ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖްލިސް ފެށުނީ. މިއަދުގެ ޝަރީއަތުގެ މަޖްލިސް ކުރިއަށް މި ގެންދެވެނީ މި ކޯޓުގެ ގަޒިޔާ ނަންބަރު 2022/HC-A/41، 42 އަދި 43 ނަންބަރު ގަޒިޔާ ކުރިއަށް ގެންދިއުމަށްޓަކާ. މި މައްސަލަތަކުގެ ތެރެއިން ފުރަތަމަ އަޅުގަނޑު މިދެންނެވި 41 ނަންބަރު ގަޒިޔާގެ އިސްތިއުނާފް ކުރާ ފަރާތަކީ އުޖައިލް ޚަލީލް އަދި އަޙްމަދު ޝިބާއު، މާއިދަތު އަދި އަމީމަތު ޚަލީލް. އިސްތިއުނާފް ރައްދުވާ ފަރާތް ގޮތުގަ ތިން ފަރާތެއް ހިމެނޭ، ދަ މޮރިޝަސް ކޮމާޝަލް ބޭންކާ އަދި ރީފް ޓެކްނޮލޮޖީ ޕްރައިވެޓް ލިމިޓެޑް އަދި އިބްރާހިމް ޚަލީލް. 42 ވަނަ މައްސަލައިގަ ހަމަ އަޅުގަނޑު ކުރިން މި ދެންނެވި ގޮތަށް މި އިސްތިއުނާފް ކުރާ ފަރާތްތައް ވެސް އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތްތައް ވެސް ހިމެނިފައި. އިސްތިއުނާފް ކުރާ ފަރާތްތައް، މި ރައްދުވާ ފަރާތްތައް ގޮތުގަ މި 42 ވަނަ މައްސަލައިގަ އޯޝަން އެކްސްޕޯ ޕްރައިވެޓް ލިމިޓެޑް އަދި އިބްރާހިމް ޚަލީލް. ތިންވަނަ މައްސަލަ އެއީ، 43 ވަނަ މައްސަލައިގަ ހަމަ އިސްތިއުނާފް ކުރައްވާ ފަރާތްތައް ފުރަތަމަ ވެސް ދެންނެވި ގޮތަށް، ދެން އިސްތިއުނާފް ރައްދުވާ ފަރާތްތައް ގޮތުގަ މި ދަ މޮރިޝަސް ބޭންކްގެ އިތުރުން އަޒިމުތް ޕްރައިވެޓް ލިމިޓެޑް އަދި އިބްރާހިމް. ދެން ހަމަ އެ މައްސަލައިގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތެއް ގޮތުގަ އިތުރަށް އިބްރާހިމް ޚަލީލް ހިމެނިވަޑައިގަންނަވާ. މި މައްސަލަތަކުގެ އަޑުއެހުމެއް އަޅުގަނޑުމެން ވާނީ މީގެ ކުރިން ބާއްވާފަ. މިއަދުގެ މައްސަލައިގަ ޝަރީއަތުގެ މަޖްލިސް ކުރިއަށް ދާއިރު މައްސަލަ ބަލާ ބެންޗުގަ މި ހުރިހާ މައްސަލައެއްގެ މިއަދު އިދާރީ ގޮތުން ރިޔާސަތު ބަލަހައްޓަވަމުން މި ގެންދަނީ އަޅުގަނޑު ޙުސައިން ޝަހީދު. މި އަޅުގަނޑާ އެކުގަ މި މައްސަލަތަކުގަ މި ބައިވެރިވެވަޑައިގަންނަވަމުން ގެންދަވަނީ ފަނޑިޔާރު ޙުސައިން މަޒީދު އަދި ފަނޑިޔާރު ޙުޒައިފާ މުޙައްމަދު. މި 41 ވަނަ މައްސަލައިގަ މި ރިޔާސަތަކީ އަޅުގަނޑު އަދި 42 ވަނަ މައްސަލައިގަ ރިޔާސަތު ފަނޑިޔާރަކީ ޙުޒައިފާ މުޙައްމަދު އަދި 43 ވަނަ މައްސަލައިގަ މި ރިޔާސަތު ފަނޑިޔާރެއް ގޮތުގަ ޙުސައިން މަޒީދު. މިއަދު މައްސަލަ ކުރިއަށް ގެންދިއުމުގެ ކުރިން އަޅުގަނޑު ބައިވެރިވާ ފަރާތްތައް ތަޢާރަފްވުމަށްޓަކާ ފުރުޞަތު އަރުވާނަން. އެގޮތުން އެންމެ ފުރަތަމަ މި އިސްތިއުނާފް ކުރާ ފަރާތްތައް 41 ވަނަ މައްސަލައިގަ އަދި 42 ވަނަ މައްސަލައިގަ 43 ވަނަ މައްސަލައިގަ އެއް ފަރާތެއް ހިމެނޭތީ އެ ފަރާތްތައް ތަޢާރަފްވުމަށްޓަކާ އަޅުގަނޑު ފުރަތަމަ ފުރުޞަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި ތަމްސީލް ކުރަނީ މައްސަލައިގަ އިސްތިއުނާފް ކުރާ އަމީމަތު ޚަލީލް، އުޖައިލު ޚަލީލް، އަޙްމަދު ޝިބާއު، ބަދަލުގަ. އަދި އޭގެ އިތުރުން މި ހަމަ އިސްތިއުނާފް ކުރާ އެންމެހާ ފަރާތްތަކަށް ގާނޫނީ ވަކީލްގެ ހައިސިއްޔަތުން އުސްތާޛް ޝާހީން ޙަމީދު ބައިވެރިވެވަޑައިގަންނަވަނީ. ދެން އަޅުގަނޑުމެންނާއެކީ އަދި ޝަރީއަތުގެ މަޖިލީހުގަ މި އިންނެވި އިސްތިއުނާފް ކުރާ ފަރާތް ކަމަށް މާއިދަތު. ޝުކުރިއްޔާ. ބޭންކްގެ ފަރާތު، މޮރިޝަސް ބޭންކް. ޒުހުރާ ތަމްސީލް ކުރަނީ 2022HCA42 އަދި 41ގެ ދަ މޮރިޝަސް ކޮމާޝަލް ބޭންކްގެ ވަކީލްގެ ހައިސިއްޔަތުން އަޅުގަނޑާ އެކީގަ މި މައްސަލައިގަ ދެން ބައިވެރިވަނީ ވަކީލެއްގެ ހައިސިއްޔަތުން އުސްތާޛް އަލްހާ އަލީ ރަޝީދު. އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު، މޮރިޝަސް ބޭންކްގެ ފަރާތުން މައްސަލަ 43 ވަނަ މައްސަލަ އެއީ އަޒިމުތް ޕްރައިވެޓް ލިމިޓެޑްގެ މައްޗަށް އޮތް މައްސަލައިގަ އެމްސީބީގެ ފަރާތުން އަޅުގަނޑު މިޒްނާ އަޙްމަދު، އަޅުގަނޑުގެ އެހީތެރިއެއް ގޮތަށް އައިޝަތު އަޖީރާ. ޝުކުރިއްޔާ. ލީލް ޓެކްނޮލޮޖީ ޕްރައިވެޓް ލިމިޓެޑް. އިބްރާހިމް ޚަލީލްގެ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑު ފައިނާ ފައްޔާޒް، އިސްތިއުނާފް ރައްދުވާ އިބްރާހިމް ހަލީލްގެ ވަކީލް. އަޅުގަނޑާއެކު ހާޒިރު މި އިންނެވީ އިސްތިއުނާފް ރައްދުވާ އިބްރާހިމް ހަލީލް. ޝުކުރިއްޔާ. އޯޝަން އެކްސްޕޯ ޕްރައިވެޓް ލިމިޓެޑް. މި ދުވަހުގެ އަޑުއެހުންތައް ނިންމާލީ އަޅުގަނޑުމެން މި މައްސަލައިގަ މި އެދިފަވާ ވަގުތީ އަމުރަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާފަ. މި އެދުވަހު އަޅުގަނޑުމެން ނިންމާލިއިރުގަ ދަންނަވާފަވާނީ މި މައްސަލައިގަ މި ފޮރެންސިކް ތަހްލީލެއްގެ މި ކުރުމަށްޓަކާ ވަގުތީ އަމުރަކަށް އެދިފަވާތީވެ، އެ އަމުރާ ގުޅޭގޮތުން ވާހަކަ ދެއްކުން ދެން އޮންނަ މަޖިލީހެއްގަ ކުރިއަށް ގެންދެވޭނެ ވާހަކަ. އެހެންވީމަ، މި އެ އަމުރު ހުށަހެޅުއްވި ފަރާތް އެއީ އިބްރާހިމް ޚަލީލްގެ ފަރާތުން ހުށަހަޅުއްވާފަވާ އަމުރެއް މި. އެހެންވީމަ، އެ އަމުރާ ގުޅޭގޮތުން މިއަދު އަޅުގަނޑުމެން ފުރަތަމަ ޝަރީއަތުގެ މަޖިލިސް ކުރިއަށް ގެންދާނީ. ދެން ވަގުތު އޮތިއްޔާ އަޅުގަނޑުމެން މައްސަލަތަކުގެ މައުޟޫޢީ ބައެއްވެސް ކުރިއަށް ގެންދާނެ. އެހެން ފުރަތަމަ މި އަމުރު ހުށަހަޅުއްވާ ދެއްވުމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ އިބްރާހިމް ހަލީލްގެ ފަރާތުން މިދިޔަ އަހަރު ފެބްރުއަރީ މަހު އަޅުމެން މި އެދުނު ތިން މައްސަލައިގެ އެއް ބާވަތެއްގެ އަމުރަކަށް އެދިފަ މި ވަނީ. ތިން މައްސަލައިގެ އެއްކޮށް އަޅުގަނޑު މި އަމުރާ ގުޅޭގޮތުން ދައްކަން ޖެހޭ ވާހަކަތައް ކުރިއަށް ގެންދާނަން. މި މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކުރަނީ މި ތިން މައްސަލައިގެ އިބްރާހިމް ހަލީލަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތެއް. އެހެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ހައިސިއްޔަތުން މި މައްސަލަތަކުގަ ވާނީ އިސްތިއުނާފު ޖަވާބެއް އިބްރާހިމް ހަލީލްގެ ފަރާތުން ހުށަހަޅާފަ. އެ ޖަވާބުގަ އަޅުމެންގެ ފަރާތުން ވަރަށް މުހިއްމު ނުކުތާއެއް ފާހަގަކޮށްފަވާނެ. އެއީ އިބްރާހިމް ހަލީލަކީ އިސްތިއުނާފް ކޮށްފަ މިވާ ސިވިލް ކޯޓުގެ މި މައްސަލަތަކުގަ ދައުވާ ރައްދުވާ ފަރާތެއް ކަމަށް ވީ ނަމަވެސް، އެ މައްސަލަތައް ސިވިލް ކޯޓުގަ ހިނގަމުން ދިޔަކަން އެއްވެސް މިންވަރަކަށް އިބްރާހިމް ހަލީލަށް އެނގިފަ ނުވާ ކަމަށް. އެހެން މި ދަންނަވާ މައިގަނޑު ސަބަބަކީ މި އެ މައްސަލަތައް ހިނގަމުން ދިޔަކަން ނުވެސް އެނގޭ ތަނުގަ މި އެ މައްސަލަތައް ކުރިއަށް ދާކަން ވެސް އެނގުނީ އޭގެ އެތައް އަހަރެއް ފަހުން، އިބްރާހިމް ހަލީލްގެ ދަރިފުޅު ނިޔާވުމާއެކު، މި ސިވިލް ކޯޓުން އެހެން ދަރިއަކު ގޮސް މި މައުލޫމާތު ސާފު ކުރުމުން. މި ދެން ކަން ހިނގާދިޔަ ގޮތް ބެލިއިރު، ފާހަގަ މިވީ މި ތިން މައްސަލައިގެ ސިވިލް ކޯޓަށް ހުށަހަޅާފައި ބަދަލު ފޯމެއް އެބަ އިބްރާހިމް ހަލީލްގެ ބަދަލު ހަމަޖައްސާފަވާ ކަމަށް. ދެން މި ބަދަލު ފޯމަށް ބަލާލާއިރު، ތިން ބަދަލު ފޯމުގެ ސޮއި އެބައޮތް، އެއް ބަދަލު ފޯމުގެ އިނގިލީގެ ނިޝާނެއް ނުވެސް ނެތް. އަދި އެއް ބަދަލު ފޯމުގަ އެއް ހެކިވެރިޔަކު ސޮއިކޮށްފަ ނުވާއިރު، ދެން އެހެން ބަދަލު ފޯމެއްގަ ދެ ހެކިވެރިއެއްވެސް ސޮއިކޮށްފައެއް ނުވޭ. މި ސޮއިއާ އިނގިލީގެ ނިޝާނަކީ އިބްރާހިމް ހަލީލްގެ ސޮއި އަދި އިނގިލީގެ ނިޝާނެއް ނޫން ކަމަށް އިބްރާހިމް ހަލީލްގެ ފަރާތުން މި މައްސަލަތަކުގަ އިސްތިއުނާފީ ޖަވާބުގަ ހުށަހަޅާފަ ވާނެ. މިކަން ފާހަގަވުމާއެކު އަޅުމެންގެ ފަރާތުން ވާނީ މި މައްސަލަ ތަހުގީގު ކޮށްދިނުމަށް އެދި މޯލްޑިވްސް ޕޮލިސް ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ހުށަހަޅާފަ. ނަމަވެސް، ދިވެހި ފުލުހުންގެ ހިދުމަތުން ދެއްވި ޖަވާބަކީ މި މައްސަލަ ބަލާކަމުގަ ވެއްޖެއްޔާމު މި ބަލަންޖެހޭ ޖިނާއީ ތުހުމަތު މި ރައްދުވާ ފަރާތް މިހާރު ނިޔާވެފަ ވާތީވެ، އެއީ ޖިނާއީ އިޖްރާއަތު ގާނޫނުގެ 93 ވަނަ މާއްދާގެ ހާޔާ ހަވާލާދީ މިހާރު ތަހުގީގު ކުރިއަށް ގެންދެވޭނެ މައްސަލައެއް ނޫން ކަމަށް. ދެން ސޮއި އަދި އިނގިލީގެ ނިޝާނަކީ މި އިބްރާހިމް ހަލީލްގެ ސޮއި އަދި އިނގިލީގެ ނިޝާންތޯ ނުވަތަ ނޫންތޯ ބަލައިދެވުމަށް އެދިފަ ވީނަމަވެސް، އެފަދަ ފޮރެންސިކް ތަހުލީލްތަކަކީ އެ ހިދުމަތުން ތަހުގީގު ކުރާ މައްސަލަޔަކާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ތަހުލީލްތަކެއް ކަމަށް އެނޫން ތަހުލީލްތައް މި ކުރެވެމުންދަނީ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ޔާގެ ދަށުން ކަމަށް. 22 ވަނަ މާއްދާގެ ޔާގަ ބަޔާންކޮށްފަ މިވަނީ ޖިނާއީ ތަހުގީގުތަކާ ދައުލަތުގެ އެކި އިދާރާތަކުގެ މަސައްކަތްތަކާ ގުޅިގެން އެ އިދާރާތަކުން ހޯދަން ބޭނުންވާ ފޮރެންސިކް ހިދުމަތްތައް ދިނުމަކީ ފުލުހުންގެ ހިދުމަތާ ހަވާލުވެގެންވާ މަސައްކަތެއް ކަމުގަ. އަޅުގަނޑުމެން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ މިކަމުގަ މުއާމަލާތް ކުރުމުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ވިދާޅުވެފަ ވަނީ މި ކޯޓު އަމުރެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ އެ ފޮރެންސިކް ތަހްލީލް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް. އެހެންވީމަ އަޅުމެން މި އެފަދަ އަމުރެއް ހައިކޯޓުން ނެރެދެއްވުމަށް މި އެދެނީ. މި ފަދަ އަމުރެއް ނެރުމުގަ ވަރަށް މުހިއްމު ކަމެއް އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ. މީ އިބްރާހިމް ހަލީލްގެ ފަރާތުން މި ތިން މައްސަލަތަކުގަ ސާބިތު ކުރަން ހުރި ކަންކަން ސާބިތު ކުރަން ލިބޭ ހަމައެކަނި ފުރުސަތު. މި މައްސަލަތައް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ކުރިއަށް ދަމުން ދިޔައިރު، އަޅުންމެން ވެސް ވާނީ މި އިބްރާހިމް ހަލީލްގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކޮށްފަ. ފުރަތަމަ ކަމަކަށް މި ސިވިލް ކޯޓުގެ ތިން މައްސަލަ ވެސް ހަމަ އިބްރާހިމް ހަލީލްގެ ފަރާތުން އިސްތިއުނާފްކޮށް އަޅުމެން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށައެޅި. ނަމަވެސް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމަވާފަ މިވަނީ އިބްރާހިމް ހަލީލްގެ ދަރިންގެ ފަރާތުން މި މައްސަލަ އިސްތިއުނާފް ކޮށްފަ ވާތީވެ، އޭގެ ތެރެއަށް، އެ މައްސަލައިގެ ތެރެއިން މި ތަދައްހުލްވެގެން ހުށައެޅިދާނެ ކަމަށް ފާހަގަކުރައްވާފަ އޮތީ. ދެން އެކަމާ ގުޅިގެން އަޅުމެން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް މި ސިޓީއެއް ވެސް ފޮނުވިން. މި ދެން ހަމަ އެއާއެކީގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގަ އެ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރުގެ ނިންމުން މުރާޖަޢާކޮށް ނިންމުނު ގޮތް އަޅުމެން އިސްތިއުނާފް ކުރިން. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ފާހަގަ ކުރެއްވީ 18 ޖުލައި 2022ގަ ނިންމާފަ ވަނީ، މައިގަނޑު ގޮތެއްގަ ނިންމާފަ ވަނީ އިބްރާހިމް ހަލީލްގެ ދަރިންގެ ފަރާތުން މި މައްސަލައިގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތެއް ގޮތުގަ އިބްރާހިމް ހަލީލް އޮތީމަ، މި ވާހަކަތައް ދެއްކުމުގެ ފުރުސަތު އިބްރާހިމް ހަލީލަށް ލިބިގެން ވާނެ. އެހެންކަމުން މި ދަންނަވަނީ މި ޝަރީއަތުގެ މަޖިލީހަކީ މިހާރު އިބްރާހިމް ހަލީލްގެ ފަރާތުން މި ދިފާއުތައް ނެގެން އޮތް ހަމައެކަނި ފުރުސަތަކީ. އެހެންވީމަ، މި އަމުރު، އިބްރާހިމް ހަލީލްގެ ފަރާތުން މި ހުށައަޅާ އެންމެ މެއިން އާގިއުމަންޓަކީ އިބްރާހިމް ހަލީލަށް މި ސިވިލް ކޯޓުގެ ހުކުމްތައް ކުރި ގަޒިއްޔާތައް ކުރިއަށްދިޔައިރު އެކަން ނުވެސް އެނގޭ ކަމުގަ ވާއިރު، އެކަން ސާބިތުކޮށްދިނުމަށްޓަކާ މި ބަދަލު ފޯމްތަކުގަ އޮތް ސޮޔާ އިނގިލީގެ ނިޝާނަކީ އިބްރާހިމް ހަލީލްގެ ސޮޔާ އިނގިލީގެ ނިޝާން ނޫންކަން ސާބިތުވެގެން ދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވަގުތީ އަމުރު ނުނެރެފިނަމަ، އަމުރު އެދޭ ފަރާތަށް ލިބޭނެ ގެއްލުމުގެ ތަފްސީލަށް ބަލާލާއިރު، މި މައްސަލަތަކުގަ އަޅުން ވަކިވަކިން ނުދެންނެވި ކަމުގަ ވިޔަސް ވެސް މިލިއަނުން ރުފިޔާ ދައްކަން ޖެހޭ ކަމަށް މި ހުކުމް ކުރައްވާފަ މި ވަނީ. އެ ހުކުމަކަށް ސިވިލް ކޯޓުން ގޮއްސަ މި ވަނީ ވެސް ސުލްހަ ޑިސްޕިއުޓް ރިޒޮލިއުޝަންގެ ތެރެއިން. މާނައަކީ ސުލްހަވެގެން އެއްބަސްވެގެންނޭ. އިބްރާހިމް ހަލީލްގެ ފަރާތުން ފާހަގަކުރަން ބޭނުންވަނީ އެ ފުރުސަތު އިބްރާހިމް ހަލީލަށް ލިބުނު ނަމަ، މިހާރު މި މައްސަލަތަކުގެ އިސްތިއުނާފީ ޖަވާބުގަ ހުށައަޅާފައިވާ އާގިއުމަންޓްތައް ވެސް އިބްރާހިމް ހަލީލްގެ ފަރާތުން ސިވިލް ކޯޓުގަ ވެސް އޭރު ނެގުނީހޭ. އަދި އެފަދައިން މި ލޯނުތައް ދެއްކުމަކަށް ސުލްހަ މަރުހަލާގެ ތެރެއިން އިބްރާހިމް ހަލީލްގެ ފަރާތުން އެއްބަހެއް ނުވާނެ. އެހެންކަމުން އެ ޖަވާބުދާރީވުމުގެ ހައްގު އިބްރާހިމް ހަލީލަށް ގެއްލިފަ ވާތީ މިހާރު ބޮޑު ދަރަންޏެއް މިވަނީ އިބްރާހިމް ހަލީލްގެ ބޮލުގަ އެޅިފަ. އަދި އެ ދަރިން ދައްކަން ޖެހޭ ފަދަ ހާލަތެއް ކުރިމަތިވެގެން ދިޔުމަކީ އޭގެ ސަބަބުން އިބްރާހިމް ހަލީލަށް އިއާދަ ނުކުރެވޭ ފަދަ ބޮޑު ގެއްލުމެއް ވާނެ ކަމެއް. އަދި ފަހު ކަމެއްގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވަނީ އިބްރާހިމް ހަލީލަކީ މިހާރު އުމުރުން 71 އަހަރު ވެފައިވާ ފަރާތެއް. މި މައްސަލައިގަ، މި މައްސަލަތަކުގަ ކަން ހިނގާފައިވާ ގޮތްތައް ބަލާއިރު، ފުދޭވަރަކަށް ޕާސަނަލް ސެންސިޓިވް އިޝޫއެއް މި އުޅެނީ ވެސް. އެހެން އޭގެ ސަބަބުން ފުދޭވަރެއްގެ ހަމަ މި ސައިކޮލޮޖިކަލް އެފެކްޓްސް ވެސް ކޮށްފަ މިވަނީ. އެހެންވީމަ އެކަންކަމާ ރިއާޔަތް ކޮށްދެއްވާ، އިބްރާހިމް ހަލީލްގެ ފަރާތުން މިއެދެނީ ސިވިލް ކޯޓުގެ ނަންބަރު 3399 CVC 2018، 3398 CVC 2018، އަދި 2314 CVC 2018 ގަޒިޔާގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓްތަކުގަ މި ހިމަނާފައިވާ މައްސަލަތަކުގަ ބަދަލުގަ ޝަރީއަތަށް ހާޒިރުވާނެ މީހަކު ހަމަޖައްސަން އެދޭ ފޯމުގައިވާ ސޮއެ އަދި އިނގިލީގެ ނިޝާނަކީ އިސްތިއުނާފް ރައްދުވާ އިބްރާހިމް ހަލީލްގެ ސޮއިތޯ ނުވަތަ ނޫންތޯ ބެލުމަށްޓަކާ، ގާނޫނު ނަންބަރު 34/2020 ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ޔާގެ ދަށުން ފޮރެންސިކް ތަހްލީލެއް ކޮށްދެއްވުމަށް ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ މައްޗަށް އަމުރެއް ނެރެދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދެން މި ހުށަހެޅުއްވި އަމުރާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކުމަށްޓަކާ އަޅުގަނޑު މި އިސްތިއުނާފް ރައްދުވާ ފަރާތަކަށް ފުރުސަތު އަރުވާނެ ކަމެއް ފާހަގަކުރަން އޮތީ. އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ފާތިމަތު ޒުހުރާ، މޮރިޝަސް ކޮމާޝަލް ބޭންކްގެ ވަކީލްގެ ހައިސިއްޔަތުން. މި މައްސަލައިގަ ފޮރެންސިކް ތަހްލީލް ކޮށްދިނުމަށް އެދިފައިވާ ވަގުތީ އަމުރާ ގުޅޭ ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ފޮރެންސިކް ތަހްލީލް ކޮށްދިނުމަށް އެދި ހުށަހަޅާފަ މިވަނީ، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ޔާޔާ ހަވާލާދީ. އެ މާއްދާގަ މި ބަޔާންކޮށްފަ އޮތް އެއްޗެއް ކިޔާލާއިރު، އެ މާއްދާގަ މި ބުނަނީ، ޖިނާއީ ތަހުގީގުތަކާ، ދައުލަތުގެ އިދާރާތަކުގެ މަސައްކަތްތަކާ ގުޅިގެން އެ އިދާރާތަކުން ހޯދަން ބޭނުންވާ ފޮރިންސިކް ހިދުމަތްތައް ދިނުމަކީ ފުލުހުންގެ ހިދުމަތާ ހަވާލުވެގެންވާ މަސައްކަތެއް ކަމަށް. މި މާއްދާގަ މި ބަޔާން ކުރަނީ، މި މާއްދާއަށް ބަލާލާއިރު، ދައުލަތުގެ އިދާރާތަކުގެ މަސައްކަތްތަކާ ގުޅިގެން އެ އިދާރާއަކުން ހޯދަން ބޭނުންވާ މަސައްކަތަކާ ގުޅިގެން އެ އިދާރާއަކުން ހޯދަން ބޭނުންވާ ފޮރިންސިކް ހިދުމަތް ދިނުމާ ގުޅޭގޮތުން. މި މާއްދާގެ ދަށުން ފޮރިންސިކް ތަހްލީލް ކޮށްދިނުމަށް މި އެދެނީ، އެދެންޖެހޭ ފަރާތަކީ ދައުލަތުގެ އިދާރާއެއްކަން މި މާއްދާއަށް ބެލުމުން އެބަ އެނގިގެންދޭ. އެހެންނަމަވެސް، އިބްރާހިމް ހަލީލަކީ އާއްމު ފަރުދަކަށް ވާއިރު، އިބްރާހިމް ހަލީލްގެ ފަރާތުން މިހާރު ތި ވާހަކަ އަޅުގަނޑު ހަމަ ކުޑަ ކަމެއް ސާފުކޮށްލާފަ. އިނގޭތޯ ވާހަކަ ދައްކަމުން ތި ގެންދަވަނީ މި ހުށަހެޅިފަ ގަޒިޔާތަކު މި 41، 42 ދެއްތޯ؟ އާދެ. ތަމްސީލް ކުރައްވާ ފަރާތުގެ ހައިސިއްޔަތުން. 41، 42. އާދެ، އެގޮތުން މެންޝަން ކުރައްވާފަ ކުރިއަށް ވަޑައިގަންނަވާ އިދާރީ ބޭނުމަށްޓަކާ އިނގޭތޯ؟ އާދެ. އާދެ، އެގޮތުން އިބްރާހިމް ހަލީލަކީ އާއްމު ފަރުދަކަށް ވާއިރު، މި މާއްދާގެ ދަށުން ފޮރެންސިކް ތަހްލީލް ކޮށްދިނުމަށް ފުލުހުންގެ މައްޗަށް އަމުރު ކޮށްދިނުމަށް އެދެވޭނެ ހައިސިއްޔަތެއް އޮތްކަމުގަ ބޭންކްގެ ފަރާތަކުން ނުދެކޭ. އެހެންމަ އަޅުމެން އެދެނީ މި މާއްދާގެ ދަށުން އިބްރާހިމް ހަލީލަށް ފޮރެންސިކް ތަހްލީލެއް ކޮށްދިނުމަށް އެދެވޭނެ ހާލަތެއް ނެތަތީވެ އެފަދައިން ކަނޑައަޅާދިނުމަށް. ޝުކުރިއްޔާ. އިއްޒަތްތެރި ފަނޑިޔާރު، ޝުކުރިއްޔާ. އަޅުން މިޒްނާ އެމްސީބީގެ ޤާނޫނީ ވަކީލްގެ ހައިސިއްޔަތުން އަދި މި ޤަޒިއްޔާ ނަންބަރު 43 ވަނަ މައްސަލާގަ ޤާނޫނީ ވަކީލްގެ ހައިސިއްޔަތުން. އަދި ކޯޓުގެ ވަގުތުތަކެއް ނަގާލާކަން އަޅުގަނޑު 41 އަދި 42ގަ ފާހަގަކުރައްވާފަ ހުރި ނުކުތާތައް ތަކުރާރު ކުރާކަށް ނެތިން. ވީމަ އެ ނުކުތާތަކަކީ އަޅުގަނޑުމެންގެ ބަޔާނުގަވެސް ހަމަ ފާހަގަކޮށްފަ ހުރި ނުކުތާތައް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެ ރިއާޔަތް ކުރައްވާފައި ފުލުހުންގެ ޤާނޫނުގެ 22 ވަނަ މާއްދާއަކީ އަޅުގަނޑުމެން ވެސް ރިއާޔަތްކޮށްފަ އޮންނާނެ މާއްދާއެއް. ވީމަ އެ ނުކުތާތަކެއް އަޅުގަނޑު ތަކުރާރު ކުރާކަށް ނެތިން، ކޯޓުގެ ވަގުތަށް ބަލާފަ. ނަމަވެސް އަޅުގަނޑު އިތުރުކޮށްލަން، ބަޔާނުގަ އިތުރުކޮށްލާފަ ނެތްކަމުގަ ވީނަމަވެސް އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުންވާ ނުކުތާއެއް ޕްރޮސީޖަރަލް ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ހުށަހަޅުއްވާފައިން، އިބްރާހިމް ހަލީލްގެ ފަރާތުން ހުށަހަޅުއްވާފައި އިނީ ވަގުތީ އަމުރަކަށް، ކޯޓު އަމުރަކަށް ނޫން، ވަގުތީ އަމުރަކަށް ހުށަހަޅުއްވާފައި އިނީ. ވަގުތީ އަމުރަކާ ކޯޓު އަމުރަކީ ވަރަށް ތަފާތު ދެ ކަމެއް ކަމުގަ އަޅުން ފާހަގަކުރަން. އެގޮތުގެ މަތިން ވަގުތީ އަމުރަކީ ވަގުތީ ހައްލަކަށް އެދޭ ކަމެއް. އެދިވަޑައިގެންފައި ކަމަކީ މި އަންޑޫ ކުރެވޭނެ ކަމެއް ނޫން. އެދިވަޑައިގެންފައި ކަމަކީ އެ އަމުރެއްގެ ދަށުން ކުރެވޭނެ ކަމެއް ކަމަށް ވާތީވެ، އޭގެ އިންނަ ސްޓޭންޑަޑް ވެސް ތަފާތުވެގެން ދާނެ ކަމަށް އަޅުން އިޖްރާއީ ގޮތުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއެއް ވީމަ، އެ ނުކުތާ ފާހަގަކޮށްލީ. އެމްސީބީގެ ފަރާތުން 41 ވަނަ މައްސަލާގަ އަދި 42 ވަނަ މައްސަލާގަ ފާހަގަކުރައްވާފަ ހުރި ނުކުތާތައް ހަމަ އަޅުގަނޑުމެން ވެސް ތަކުރާރުކޮށް ބަޔާނުގަ ވާނީ ހުށަހަޅާލާ. އޭގެ އިތުރަކަށް މި ވަގުތު ފާހަގަކޮށްލާކަށް ނުކުތާއެއް ނެތް. ޝުކުރިއްޔާ. މައްސަލަތައް އިސްތިއުނާފް ކުރައްވާ ފަރާތްތަކަށް އަޅުގަނޑު ފުރުސަތެއް އަރުވަން މިދެންނެވި އަމުރާ ގުޅޭ ގޮތުން ކަމެއް ފާހަގަކުރަން އޮތިއްޔާ ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ފުރަތަމަ ކަމެއް ގޮތުން މި އަޅުގަނޑުމެންނަށް ފާހަގަވާ އެއްކަމަކީ މި މައްސަލާގަ މި އިސްތިއުނާފް ކުރެވިގެން މިއުޅެނީ މި ރަހުނު ކުރެވިފަ މިވާ ގޮތާ މެދު އޮތް ހުސޫމާތަކާ އަދި އެއާ ގުޅިގެން ރަހުނު ސާބިތު ކުރުމަށް މި ކުރެވުނު މައުލޫއީ ހުކުންތަކެއް މީގެ އިސްތިއުނާފް ކުރެވިގެން މިއުޅެނީ. އެގޮތުން މި މައުލޫއީ ގަޒިޔާތަކަށް ބަލާފިކަމަށް ވާނަމަ، ރަހުނު ސާބިތުވި ގަޒިޔާތަކަށް ބަލާފިކަމަށް ވާނަމަ، އިބްރާހިމް ހަލީލް ހާޒިރުވެ އެފަރާތުގެ ބަދަލުގަ ހާޒިރުވި ފަރާތެއް ގޮސް ވީ އިއުތިރާފެއްގެ މައްޗަށް މިވަނީ އޮންނަނީ ޑިސްޕިއުޓް ރެޒޮލޫޝަންގެ މަރުހަލާގަ ހުކުމްކޮށްފަ. އެހެން ނަމަވެސް، އިބްރާހިމް ހަލީލްގެ ފަރާތުން އެބަ އިންކާރު ކުރޭ އެފަރާތުން މި ބަދަލު ފޯމުގަ ސޮއި ކުރިކަމަށް، އެފަރާތުގެ އެއްވެސް މީހަކު އައްޔަން ކުރިކަމަށް އަދި އެފަރާތުން ހާޒިރު ކަމަށް ވެސް އެފަރާތުން އެބަ އިއުތިރާޒް ކުރޭ. އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ކޭސް ރިޕޯޓްތަކަށް ބަލާފިޔާމުން، 3000 399 ގަޒިއްޔާގެ ކޭސް ރިޕޯޓުން ބަދަލު ފޯމެއް އަޅުގަނޑުމެންނަށް މި އެބަ ފެނޭ. އެ ބަދަލު ފޯމަށް ބަލާފި ކަމަށް ވަންޏާމުން މި ސޮއިކޮށްފަ އޮތްތަން އެބަ ފެނޭ، އިނގިލީގެ ނިޝާނެއް އަޅުގަނޑުމެންނަކަށް ރަނގަޅަކަށް ނުފެނޭ. އެހެން ނަމަވެސް އެންމެ ހެކިވެރިއެއް ސޮއިކޮށްފަ އޮތްތަން މި ފެންނަނީ. ދެން ހަމައެއާއެކު 3398 ވަނަ ގަޒިއްޔާގެ ކޭސް ރިޕޯޓަށް ބަލާފި ކަމަށް ވާނަމަ، އަޅުގަނޑަކަށް ފާހަގައެއް ނުވޭ މި ބަދަލު ފޯމެއް. ގައިމުވެސް އަޅުގަނޑުމެންގެ ހުށަހެޅުންތަކުގަ އަޅުގަނޑުމެންނަކަށް ނެތް ފެންނާކަށް އެ ކޭސް ރިޕޯޓުން ބަދަލު ފޯމެއް. ހަމައެއާއެކު 2314 ސީވީސީ 2018 ގަޒިއްޔާގެ ބަދަލު ފޯމަށް ބަލާފި ކަމަށް ވާނަމަ، އެއްވެސް ހެކިވެރިޔަކު ސޮއިކޮށްފަކާއެއް ނެތް އެ ފޯމްތަކުގަ. އެހެންވީމަ، އެންމެ ފުރަތަމަ، އަނެއް ފުރަތަމަ ނަޒަރަކުން ބަލާއިރުވެސް އެބަ ފެނޭ ބަދަލު ފޯމްތަކުގެ އެބަ ހުރި އިޝޫސްތަކެއް. އިދާރީ ގޮތުން ކޯޓަށް ބަދަލު ފޯމެއް ބަލައި ގަންނައިރު އެ ފުރިހަމަވާންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެހެންވީމަ އެންމެ ފުރަތަމަ ސުވާލު އުފެދޭ ކަމެއް މީގަ އޮބޭ. އަދި މި ބަދަލު ފޯމްތައް ކޯޓުން ބަލައި ގަތީ މި ޑިފެކްޓިވް ފޯމްތަކެއް ކަމަށް އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު އެބަ ފާހަގަވޭ. އަދި އެއާ އެކީ މި އަންނަނީ އިބްރާހިމް ހަލީލް އެފަރާތުގެ ސޮއި މީގަ އޮތްކަމާ އަދި އެފަރާތުގެ އިނގިލީގެ ނިޝާން ޖަހާފާނެ ކަމަށް އެފަރާތުން އެ ކުރާ އިންކާރު މި އަންނަނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެންމެ ފުރަތަމަ ވެސް މީގެ ދެނެގަންނަން ޖެހޭ ހަގީގަތްތަކެއް އެބަހުރޭ. ހަގީގަތުގައި މި ފޮރެންސިކް އިންވެސްޓިގޭޝަން އަކީ މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެން ފާހަގަ ކުރަން. އެއީ އިބްރާހިމް ހަލީލްގެ ފަރާތުން މީހަކު އައްޔަނު ނުކޮށް، އެހެން މީހަކު ގޮސް މިކަމަށް އިއުތިރާފް ވެއްޖެ ކަމަށް ވަންޏާމު، އެ ބާތިލް ވެގެން އެދަނީ އެންމެ ފުރަތަމަ ކަމެއް ގޮތުން ރަހުނު ސާބިތު ކުރުމަށް އެކުރެވުނު ހުކުމް އެ ޑިފެކްޓިވް ހުކުމެއް ގޮތަށް ފާހަގަވެގެން އެބަދޭ. އެހެންވީމަ މި ހައްގުތަކެއް މީގެން އުފަންވެގެން މި ދަނީ. ގޭގެ ވެރިފަރާތްތައް އެ އިސްތިއުނާފް ކުރާ ފަރާތްތަކުގެ ހައްގުވެސް މީގެން ގެއްލިގެން އެބަދޭ. އެއީ އިބްރާހިމް ހަލީލް ވެގެން ކޯޓަށް ހާޒިރުވެ ވީ އިއުތިރާފެއްގެ މައްޗަށް ބިނާކޮށް، އިސްތިއުނާފް ކުރާ ފަރާތްތަކުގެ ގެ ރަހުނު ކުރެވިފައިވާ ކަމަށް މިވަނީ ކަނޑައެޅިފަ. އެހެންނަމަވެސް މި ކަމާމެދު ގާނޫނީ ސުވާލެއް އެބައޮތް. އަދި މި ހަމަ ފޯމްތަކަށް ބަލާ ކަމަށް ވާނަމަވެސް ހަމަ އެބަ އިނގޭ މީ އިތުރަށް ބަލަން ޖެހޭ ކަމެއްކަން. ދެން އޭގެ އިތުރަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތް މޮރިޝަސް ކޮމާޝަލް ބެންކުން ފާހަގަ ކޮށްފި ސްޓޭންޑިން ނެތް ކަމަށް މިފަދަ އަމުރަކަށް އެދުމަކަށެއް. އެހެންނަމަވެސް އެފަރާތުން އޮބްޖެކްޓެއް ނުކުރޭ މި ފޯމްތަކުގަ ހުރި އިޝޫސްތަކަކަށް މި އެފަރާތުން ކުރާ އިންކާރަކަށް އެކަމަކަށް އޮބްޖެކްޓް ކޮށްފަކާއެއް ނެތް. ހަމައެކަނި ސްޓޭންޑިންއެއް ނެތޭ މިކަމަށް އެދެވޭކަށް. އެހެންވެ އަޅުގަނޑު ހީވާ ގޮތުން ވެއްޖެ އެ ވަރަށް މުހިއްމު ކަމެއް. އެފަރާތުން ވެސް މި އިޝޫއެއް ނުނަގާ މިހުރި ކަންތައްތަކަކީ ހަގީގަތަކެއް. އެހެން ނަމަވެސް އެކަމަށް އެދުމުގެ ހައިސިއްޔަތެއް ނެތް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ޔާއަށް ބަލާފި ކަމަށް ވާނަމަ، އެ ސްޓޭންޑިން އޮތް ކަމަށް އަޅުގަނޑުމެންނަށް ބެލެވެނީ. އެއީ މި ފުލުހުންނަށް، ފުލުހުން އެ ހިދުމަތެއް ދިނުމަށްޓަކާ ފުލުހުން އެއޮތީ ބަޔާން ކޮށްފަ، ކޯޓް އަމުރެއް ލިބިއްޖެ ކަމަށް ވާނަމަ، މި ހިދުމަތް ފުލުހުންނަށް ތަހުގީގު ކުރެވޭނެ. ހަމައެކަނި އޮތް ބާޔަކީ ނުވަތަ އެބޭފުޅުންނަށް އޮތް ހުރަހަކަށް މީގެ ކުރިން ވެފަ އޮތް ހުރަހަކީ، އެ ތުހުމަތު ކުރެވޭ ފަރާތް ނިޔާވެގެން ގޮސްފަ ވުމޭ. އެހެންވީމަ މި ހުރަސް ނައްތާލެވެން އޮތީ ކޯޓް އަމުރެއް މެދުވެރިކޮށޭ. އެހެން ވެއްޖެޔާމު އެ ފުލުހުން ވެސް މިއޮތީ އެދިފަ އެބޭފުޅުން މި ހިދުމަތް ދެވޭނީ މި އަމުރު ނެރެގެން ކަމަށް. އެހެންވެ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި މައްސަލާގަ އިސްތިއުނާފް ރައްދުވާ އިބްރާހިމް ހަލީލްގެ ފަރާތުން ހޯދުމަށް އެދިފައިވާ އަމުރަކީ އޭގެ ޒާތުގަ ނެރުން މުހިއްމު އަމުރެއް. އަދި އެ ފޮރެންސިކް އިންވެސްޓިގޭޝަން ކުރުމަށް ފަހު އޭގެ ރިޕޯޓްތައް ވެސް ޝަރީއަތަށް ހުށައެޅުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ހުށަހަޅުއްވާފައިވާ ގޮތަށް ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ޔާގެ ދަށުން އެގޮތަށް ކުރިއަށް ގެންދެވިދާނެ ކަމަށްތޯ؟ މިހާރު ފޯމްތަކަކީ އެއީ ޑިފެކްޓިވްކޮށް އޮތް ފޯމްތަކެއް ކަމަށް ދެ ފަރާތުގެ މެދުގަ ބަހުސެއް ނެތް ހާލަތުގަ ދެން ކިހިނެއްތޯ ހައިކޯޓުގަ ވާން މިޖެހެނީ؟ ހައިކޯޓަށް އެބައޮތްތޯ މި ހާލަތުގަ މީގެ ތަހުގީގެއް ހިންގާ މި ފޯމުތަކުގަ މިހިރަ ފިންގަ ޕްރިންޓުތައް ސައްހަތޯ ނޫންތޯ؟ މީ ހައިކޯޓުގެ ދައުރެއްތޯ މީ؟ މިހާރު ފޯމުތަކުގެ ޑިފެކްޓެއް އޮތްކަމާ ދޭތެރޭގަ މި އޭގެ ބޭންކުން ވެސް އެކަން ނޫން ދެއްތޯ އެ ޖަވާބު ދެއްވި. އެބޭފުޅުން ވިދާޅުވަނީ މީ އެދިފަ މިއޮތީ މި އަމުރު ނެރެދެވޭ ގޮތަކަށް ނޫނޭ. ފުލުހުންގެ ގާނޫނާއި ހަވާލާ ދެއްވާނެ ވަގުތީ އަމުރެކޭ. އެހެން އެ އޭންގަލުން، އެ ޕްރޮސީޖަރަލް އޭންގަލަކުން އެބޭފުޅުން އެ ޗެލެންޖް ކުރައްވަނީ. އަޅުގަނޑުގެ ސުވާލަކީ، މި މަރުހަލާގަ ހައިކޯޓުގެ ދައުރެއްތޯއޭ އެއީ؟ މީގަ ފޯމުތަކުގެ ޑިފެކްޓެއް ހުރިކަމާ ދޭތެރޭގަ ބަހުސެއް ނެތޭ. އެހެންވީމަ ދެން ވާންޖެހޭ ގޮތަކީ ކޮބާތޯއޭ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، އިސްތިއުނާފް ކުރާ ފަރާތްތަކުން އަޅުގަނޑު ޝާހީން ހަމީދު. އާދެ، ހަގީގަތުގައި މި އަޅުގަނޑު ވެސް ތިޔަ ޖަވާބެއް ދެވޭތޯ ބަލާނަން. އެ މައްސަލާގަ އަޅުގަނޑު މި ވަގުތީ އަމުރަށް އެދިވަޑައިގެންނެވި ފަރާތުން ވެސް އެއްޗެއް ވިދާޅުވާނެ ކަމަށް. ކުރެއްވި ސުވާލާ ގުޅިގެން ހައިކޯޓުގެ ދައުރެއްކަމަށް އަޅުގަނޑުމެން މި ދެކެނީ މި މައްސަލާގަ ހިމެނޭ ރަހުނު ތަންފީޒު ކުރުމަށް ނިމިފަ ހުރި ގަޒިއްޔާތައް ބިނާވެފަ މިވަނީ އެ ޕްރޮސީޖަރަލް އިޝޫއެއްގަ ވެސް ނަޒަރުކޮށް، ނުވަތަ ޕްރޮސީޖަރަލީ ހިނގާފަ ހުރި ކަންތައްތަކުގެ މައްޗަށް. އަދި އަޅުގަނޑުމެން ތަމްސީލް ކުރާ ފަރާތްތަކުގެ ހައްގުތައް ދެންމެ އަޅުގަނޑު އާޒްމީ ވިދާޅުވި ފަދައިން، އެ ހައްގުތައް ވެސް ލިބިގެން ނުވަތަ ގެއްލިގެން، އެ ދެކޮޅަށް ވެސް އެ ކިރެންވާ ކޮޅަކަށް ކިރެނީ މި ކަމުގެ ހަގީގަތެއް އެނގިގެން. އެހެންވީމާ، ހައިކޯޓަށް މި މައްސަލަ ހުށަހެޅިފަ އޮތުމާއެކު، މީގަ މި އިޝޫ ނެގިފަ އޮތުމާއެކު، މިއަށް ގޮތެއް ނިމެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. އަދި ސްޓޭންޑިންއަށް ބަލާއިރު، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި މައްސަލާގަ ވަކީލް، އަޅުގަނޑު ސުވާލަކީ، މި ތަހުގީގު މި ހައިކޯޓުން ހިންގަން ޖެހޭ ތަހުގީގެއްތޯ މި؟ މިހާރު ދިމާވެފަ ހުރި ގޮތުން، މި މައްސަލާގަ ހައިކޯޓުން އަޅުގަނޑު ދެކޭ ގޮތުން ހިންގަން ޖެހޭ ތަހުގީގަކީ މައްސަލާގަ ހާޒިރުވި ކަމަށް އެ ވިދާޅުވާ ނުވަތަ ސޮއިކުރެއްވި ކަމަށް އެ ފޯމްތަކުން ފެންނަ ފަރާތް ޝަރީއަތުގެ މަޖިލީހުގައި ވިދާޅުވަނީ ތިމަންނައެއް ނޫނޭ. އެހެންވީމަ، އޭގެ ހަގީގަތެއް އެބަޖެހޭ އެނގެން. ދެން ފެންނަން އޮތް އެއްޗަކީ ސޮއެ، އަދި އިނގިލީގެ ނިޝާން. އެކަމަކު އެ ފަރާތް އެބަ ވިދާޅުވޭ ތިމަންނައެއް ނޫނޭ އޭގަ ސޮއެކުރީ ވެސް، ތިމަންނައެއް ނޫނޭ އެ ފިންގަޕްރިންޓް ޖަހާފަ އެ އޮތީކީ ވެސް. އެހެންވީމަ، އެ ހަގީގަތް ސާފު ނުވާ ކަމަށް ވަންޏާ، އަޅުގަނޑު ދެކޭ ގޮތުން ވެއްޖިއްޔާ އެ ހޯދަން ޖެހޭނެ ނުވަތަ އެ ތަހުގީގެއް ކުރެވެން ޖެހޭނެ ކަމެއް. ދެން މިކަން ތަހުގީގު ކުރެވެން އޮތީ ހައިކޯޓުގަ މި އެއްގޮތަކަށް އޮންނާނީ އެ ކަމެއް ކުރި އެހެން ފަރާތެއްގެ ހެކިބަސް ނުވަތަ އޭގެ ބަހެއް ހޯދުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ ފަދައިން އޭރު ހާޒިރުކަމަށް ވިދާޅުވާ ފަރާތް ނިޔާވެފަ ވަނީ. އެހެންވީމަ އެއަކަށް ނެތް އިތުރު އެހެން ގޮތެއް އެ ތަހުގީގަށް ހިންގުން ނޫން ކަމަށް އަޅުގަނޑުމެންނަށް ދެން ފެންނަ ގޮތް. ދެން ސްޓޭންޑިންއާ ބެހޭގޮތުން އަޅުގަނޑު ދަންނަވަން އުޅުނު ވާހަކަޔަކީ، މައްސަލާގަ މި ޝަރީއަތުގަ އެ ފަރާތުން އެ އެދިވަޑައިގަންނަވަނީ. މި ފުލުހަށް އެދޭ ފަރާތަކަށް މި ވަނީ، ފުލުހުގެ ކިބައިން އެ ޚިދްމަތަށް އެދޭ ފަރާތަކަށް ވާނީ ދައުލަތުގެ އިދާރާއެއް، އެ ހައިކޯޓް. އެހެން ކަމަށް ވާތީ އަޅުގަނޑު ދެކޭ ގޮތުން ވެއްޖިއްޔާ އެ އޮޅިގަނޑު ވެސް ގިރާ ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ. ވިދާޅުވެދެއްވާ މި ތިން ގަޒިއްޔާގަ ވެސް، ކޮންމެސް އެއް ގަޒިއްޔާގަ މީގަ ބަދަލު ފޯމް ހުށަހެޅިފަ ވާކަން އެނގެން ނެތް ކަމަށް ވެސް އެބަ ވިދާޅުވޭ. އެގޮތުން ބަލާއިރުގަ ކޮބާތޯ މި ކޮން ގަޒިއްޔާއެއްގަތޯ މި ބަދަލު ފޯމް ހުށަހެޅިފަ ނުވަނީ؟ އަދި ބަދަލު ފޯމް ހުށަހެޅިފަ ވާ ގަޒިއްޔާތަކުގަ ވެސް އެ ފޯމުތަކުގަ ހުރި އައިބުތަކަކީ ކޮބާތޯ؟ ފާހަގަކޮށްދެއްވަބަލަ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތުން، މި ވަގުތީ އަމުރަށް އެދުނު ފަރާތުން މިކަން ބޮޑަށް ފަސޭހަވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވި ފަދައިން ހަމަ ފުރަތަމަ އަޅުމެންނަށް ސިވިލް ކޯޓުން މި މައްސަލަތަކުގެ ގަޒިއްޔާ ރިޕޯޓްތައް ލިބުނު އިރު އެއް މައްސަލައިގެ ބަދަލު ފޯމެއް ނެތް. ދެން އަޅުމެން ވަކިން އެދުނީ. އެއީ ކޮން ގަޒިއްޔާއެއްތޯ؟ އަޅުގަނޑު ހަނދާންވާ ގޮތުން 3398، 3398، CVC 2018. ދެން އަޅުމެން ފަހުން ވަކިން އެދުނީ އަލުން، އެދިގެން ސިވިލް ކޯޓުން އެ ބަދަލު ފޯމާ އެކީގައި ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓެއް މިހާރު އަޅުމެން އިބްރާހިމް ހަލީލަށް ވަނީ ލިބިފަ. އެ ބަދަލު ފޯމްތައް އަޅުމެން މި ހުށައަޅާފަ ވާނެ އިބްރާހިމް ހަލީލްގެ އެހެންވީމަ މި 3398 ނަންބަރު ގަޒިއްޔާގަ ވެސް ބަދަލު ފޯމެއް އެބައޮތް ދެއްތޯ؟ އާދެ، އެ ބަދަލު ފޯމުގެ އެއްވެސް އައިބެއް އެބަ ފާހަގަކުރެވޭތޯ؟ އާދެ. ކޮބާތޯ ފާހަގަކުރެވޭ އައިބަކީ؟ 300. ފުރަތަމަ، ބަދަލު ފޯމަށް ބަލާއިރު، މި ބަދަލު ފޯމުގަ ފުރަތަމަ ކަމަކަށް، މާފު ކުރައްވާތި އިނގޭތޯ، މި ބަދަލު ފޯމުގަ ދެ ހެކިވެރިން ވެސް ވަނީ ސޮއިކޮށްފަ. އެހެން ނަމަވެސް މި ބަދަލު ފޯމުގެ މިވާ ސޮއެއް އަދި އިބްރާހިމް ހަލީލްގެ ސޮއި އަދި އިނގިލީގެ ނިޝާން ކަމަށް މިއޮތް ސޮއި އަދި އިނގިލީގެ ނިޝާނަކީ އިބްރާހިމް ހަލީލްގެ ސޮއި އަދި އިނގިލީގެ ނިޝާނެއް ނޫންކަން އަޅުގަނޑުމެން ދެއްތޯ ފާހަގަކޮށް. އިބްރާހިމް ހަލީލް ނަމުގަ ސޮއި ކޮށްފަ އަދި މި ފިންގަ ޕްރިންޓް ވެސް ޖަހާފަ ވަނީ ދެއްތޯ؟ ހެކިވެރިން ވެސް ނަން ޖަހާފަ، ހެކިވެރިން ވެސް ސޮއި ކޮށްފަ ވަނީ ދެއްތޯ؟ އަނެއްހެން ބަލާ ބެލުމަކަށް މީހަކުން އައިބެއް އަނެއްހެނެއް ނުވެ ފެނޭ. އެހެން ނޫންތޯ؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު. ދެން ހުރި ދެ ގަޒިއްޔާ ސާފުކޮށްދެއްވަބަލަ. 3399 CVC 2018. މި ގަޒިއްޔާގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 20 ވަނަ ސޮފްހާގަ މިއޮތީ ބަދަލު ފޯމް. އެ ބަދަލު ފޯމްގަ އަނެއްކާވެސް ޖަހާފަވާ ސޮއި އަދި އިނގިލީގެ ނިޝާނަކީ އިބްރާހިމް ހަލީލްގެ ސޮއި އަދި އިނގިލީގެ ނިޝާނެއް ނޫން. ދެން އަދި ހަމަ އެއާއެކު އެ ފޯމުގަ އެއް ހެކިވެރިޔަކު ސޮއިކޮށްފައެއް ނުވޭ. އެ ކޮން ގަޒިއްޔާ؟ އަދި އެއްފަހަރު ގަޒިއްޔާ ނަންބަރު 3399 CVC 2018. 99 ދެއްތޯ އެއީ؟ އޭގަ އެއް ހެކިވެރިޔަކު މަދުވަނީތޯ؟ ކިހިނެއްތޯ؟ އެ ހެކިވެރިޔާގެ ނަން ލިޔުއްވާފަ އެބަ، އެކަމަކު އެ ސޮއިއެއް ނެތް. ސޮއި މަދީ ދެއްތޯ؟ އާދެ. އާދެ. ދެން އިތުރު ކަމެއް ފާހަގަވޭތޯ އެ ބަދަލު ފޯމު؟ އިބްރާހިމް ޚަލީލު ނަމުގަ މި ސޮއިކޮށްފަ ފިންގަ ޕްރިންޓް ޖަހާފަތޯ ވަނީ 3399 ނަންބަރު ގަޒިއްޔާ ގުޅިގެން ހުށަހަޅާފަ ބަދަލު ފޯމުގަ؟ މާފު ކުރައްވާތި އިނގޭތޯ އަޅުގަނޑަށް މި އިންޓަރނެޓް އިޝޫއެއް ދިމާވި. އެހެން ނަމަވެސް މިހާރު އަޅުގަނޑު މި ހުޅުވާލަނީ. 42. އޯކޭ. އާދެ. މި 3399ގެ ވާހަކަ ދެއްތޯ އަޅުމެން މިހާރު މި ދައްކަނީ. 3000. އާދެ. ދެންމެ ވިދާޅުވި އެއް ހެކިވެރިއެއްގެ ސޮއެއް މަދުވަނީ ދެއްތޯ؟ ނަން ވެސް ޖަހާފައި އޮތީ. އާދެ. އަޅުގަނޑު ހަނދާނުން އިނގޭތޯ އޭރު ދެން މި ފޯމް، މި އަޅުގަނޑު ހުށަހެޅި ވަގުތީ އަމުރު ފޯމުގެ ވާހަކަ ލިޔެފަ އޮތީ. އެހެން ނަމަވެސް ބަދަލު ފޯމް އަސްލު އަޅުގަނޑު ހިމަނާފަ ވާނީ އިސްތިއުނާފް، މި އިސްތިއުނާފީ ޖަވާބުގެ. އެހެންވީމަ އެ ޖަވާބުން އަޅުގަނޑު ސީދާ ބަދަލު ފޯމް ހުޅުވާލެވޭތޯ މި މަސައްކަތް ކުރަމުން މިދަނީ. ރިޕޯޓް ހުށަހެޅުއްވިން ދެއްތޯ ހުރިހާ ލިޔެކިޔުންތަކާ އެކީގަ؟ އާދެ. އިސްތިއުނާފް. އެ ރިޕޯޓުން ޑައިރެކްޝަން ދެއްވައިފި އަޅުމެންނަށް ފަސޭހަވާނެ. ކުރިންވެސް ދެންނެވިހެން މި އެ ގަޒިއްޔާގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓްގެ 20 ވަނަ ސޮފްހާ. މި ސޮފްހާގަ މި ފާހަގަކުރެވޭ މައްސަލަތަކުގެ ތެރޭގަ މި ބަދަލު ފޯމުގެ އެ އިނގިލީގެ ނިޝާން އިންތަން ވަރަށް ފެއިންޓް، އެއްގޮތަކަށް ވެސް އިނގިލީގެ ނިޝާނެއްކަން ވެސް އަޅުމެންނަކަށް މި ފޯމަށް ބަލާއިރަކު ނުއެއް އެނގޭ. ހަމައެއާއެކު ބަދަލު ގަބޫލުކުރި ފަރާތުގެ އިނގިލީގެ ނިޝާން ޖަހާފައި ތަން ވެސް ހަމަ ވަރަށް ފެއިންޓްކޮށް މީނދީ މި ފޯމުން ނޭނގޭ. ދެން ހަމައެއާއެކު ކުރިން ވެސް ދެންނެވި އިނގިލީގެ ނިޝާން ވަރަށް ކުލަމަޑުކޮށް. ކުލަމަޑުކޮށް، އާދެ. މާފުކުރައްވާތި އިނގޭތޯ، ކުލަމަޑުކޮށް އެ އިނގިލީގެ ނިޝާނެއްކަން ވެސް ނޭނގޭ ވަރަށް، ހަގީގަތުގަ މި ރިޕޯޓު ގެ ގޮތުގަ އަޅުމެންނަށް މި ލިބުނު ޑޮކިއުމަންޓްގަ މިއޮތީ. ދެން ހަމަ އެއާއެކީގަ މި ކުރިން ވެސް ދެންނެވިހެން ހެކިންގެ ގޮތުގަ ސޮއިކުރަން ޖެހޭ އެއްފަރާތުގެ ނަމާ، މި އެ ދާއިމީ އެޑްރެސް، އައިޑެންޓިޓީ ކާޑް ނަންބަރު އަދި އުމުރު ލިޔުއްވާފަ އެބަ. އެހެން ނަމަވެސް ސޮއެއް ނެތް. އާދެ. ދެން ވިދާޅު ދެބަލަ ދެން އޮތް ގަޒިއްޔާ. އެއީ 2314 ނަންބަރު ގަޒިއްޔާ ދެއްތޯ؟ އެ ގަޒިއްޔާ ގުޅިގެން ހުށަހެޅުނު ބަދަލު ފޯމްގަ ހުރި އައިބުތައް ވިދާޅު ދެބަލަ. އިއްޒަތްތެރި ފަނޑިޔާރު، 2314 މި މައްސަލައިގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގެ ސޮފްހާ ނަންބަރަކީ 68. 68 ވަނަ ސޮފްހާ ނަންބަރުގަ މިއޮތް ބަދަލު ހަމަޖައްސާ ފޯމުގަ މި އިބްރާހިމް ހަލީލްގެ އިނގިލީގެ ނިޝާނޭ ޖަހާފަ މި އަނެއް ބޮކްސްއިން އަޅުމެންނަކަށް އިނގިލީގެ ނިޝާނެއް ވެސް ހަގީގަތުގަ ފެންނާކަށެއް ނެތް. އެ ހަމަ ކުރިޔަސް ދެންނެހެން އެ ކުލަ މަޑުވުން ކޮންމެސް ވަރަކަށް މާކްސްތަކެއް އެބަހުރި. އެކަމް ކުލަ މަޑުވުމުގެ ސަބަބުން ކަމެއް ނުފެންނަނީކީ އެއްގޮތަކަށް ނޭނގެ. މި ސޮޔަކީ އަޅުމެން މި ހުށައަޅާ ފަދައިން އިބްރާހިމް ހަލީލްގެ ސޮޔެއް ނޫން. ދެން އަދި ހަމަ އެއާއެކީގަ ހެކިންގެ ގޮތުގަ އެއްވެސް ފަރާތެއްގެ ނަން ވެސް މައުލޫމާތެއް ވެސް ސޮޔެއް ވެސް ނެތްކަން ފާހަގަކުރަން. މި ދެ ހެކިވެރިންގެ ވެސް ނަމެއް ވެސް ސޮޔެއް ވެސް ނެތް. އެއްވެސް ހެއްކެއްގެ ނަމެއް ވެސް ސޮޔެއް ނެތް. ދެއްތޯ؟ މި ބަދަލު ފޯމްތައް މި މިއަދުގެ ވަގުތެއްގަ ނަމަވެސް މި ހުށަހަޅުއްވަދޭ ބައްލަވަދޭ. އަޅުމެން ވެސް މި ރިޕޯޓުން އެ ފެނޭތޯ ބަލާނަން. އަދި އިތުރަށް ސިވިލް ކޯޓަށް ދިޔަގެން ވެސް މީގެ އޮރިޖިނަލް މި ގެނެވޭތޯ ބަލާނަން. އިނގޭތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުމެން 16 ޖުލައިގަ މި ތިން މައްސަލައިގެ ބަދަލު ފޯމް ވެސް ހައިކޯޓަށް ވަކިން ފޮނުވާފަ އޮންނާނެ. އާދެ، މިހާރު. ބޭންކު ފަރާތުން ފުރުސަތަކަށް އެދޭތީ. އިއްޒަތްތެރި ފަނޑިޔާރު، އިއްޒަތްތެރި ފަނޑިޔާރު އެއްޗެއް ސުވާލާ ގުޅިގެން އަޅުން އެއްޗެއް ދަންނަވާލަން ވެގެން ފުރުސަތަކަށް ރިކުއެސްޓް ކޮށްލީ. އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު އައްސަވާފި މި މައުޟޫޢާ ގުޅުން ހުރި ކަމެއްތޯ މި ކަމަކީ، މި ބަދަލު ފޯމުތަކަކީ. ބަދަލު ފޯމްތަކަށް ހައިކޯޓުގެ ކޮން ހައިސިއްޔަތެއްތޯ އޮތީ މި ބަދަލު ފޯމްތަކަށް ބެއްލެވުމާ ގުޅިގެން. އެކަމާ ގުޅިގެން އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، މި ދަރަނި ސާބިތުވެގެން މިދަނީ ބަދަލު ފޯމަކާ ގުޅިގެނެއް ނޫން. ބަދަލު ފޯމުގަ އޮތް ކަމަށް މި ވިދާޅުވަނީ އެއީ މޯގޭޖް ކޮށްފައި ފަރާތެއްގެ ވާހަކައެއް މި ދައްކަނީ. ކުންފުނިން އަޒިމަތު ޕްރައިވެޓް ލިމިޓެޑްގެ ބަދަލެއްގެ ވާހަކައެއް ވެސް ނޫން މި ދައްކަނީކީ. މީޑިއޭޝަންއަކުން ދެފަރާތް އެއްބަސްވެ، ލޯނު ނުދައްކާފަ ނުވާ ކަމަށް އެއްބަސްވެ. ވަކީލް، އަޅުގަނޑު މި ސުވާލު އިތުރަށް ސާފުކޮށްލަދޭނެ. އިނގޭތޯ؟ ސުވާލު އުފެދުނު ގޮތަކީ މި އިބްރާހިމް ޚަލީލް ފަރާތުން މި ހުށަހަޅުއްވާ ނުކުތާއަކީ މި ސިވިލް ކޯޓުގެ ދައުވާއެއް ކުރިކަމެއް ނޭނގޭ. އިނގޭތޯ؟ ތިމަންނަ ހާޒިރެއް ނުކުރޭ. ތިމަންނަގެ ނަމުގަ މި ފޯމުތަކެއް ފުރައިގެން ހާޒިރު ވެފަ ހުރީ ތިމަންނަ އެނގިގެނެއް ނޫނޭ. އިނގޭތޯ؟ އެހެންވީމަ، އެފަރާތުގެ ބަހެއް ނެތި މި ސިވިލް ކޯޓުން މައްސަލަތަކެއް މި ނިމިފަވާ ކަމަށް އެ ވިދާޅުވަނީ. އިނގޭތޯ؟ ދެން އެކަމުގެ މައްޗަށް ބިނާކޮށް މި ދައްކަވާ ހުއްޖަތަކީ މި ސިވިލް ކޯޓަށް ހުށަހަޅުއްވާފަ ހުރި ބަދަލު ފޯމުތައް. ހުށަހަޅުއްވާ މި ވިދާޅުވަނީ މީގަ މި އައިބުތަކެއް އެބަހުއްޓޭ ވަރަށް ބޮޑު. މީގަ މި ތިމަންނަގެ ފިންގަ ޕްރިންޓެއް ވެސް ނޫނޭ، ސޮއެއް ވެސް ނޫނޭ. މީގަ ބައެއް ފޯމުތަކުގެ ސޮއި ވެސް، މި ފިންގަ ޕްރިންޓް ވެސް ނެތޭ. މީގަ މި އެއް ފޯމެއްގަ މި ހެކިވެރިންގެ ސޮއެއް ނަމެއް ވެސް ނެތޭ. އަނެއް ފޯމުގެ އެއް ހެކިވެރިޔަކު މަދޭ. މި ފޯމުތަކުގަ ހުރި މި ހުރި އައިބުތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުގެ ސުވާލަކަށް އުފެދުނީ މި ދެން މި ޖަވާބުގަ ބޭންކުގެ ފަރާތުން މި އައިބުތަކުގެ ވާހަކައަށް އެއްވެސް ރައްދެއް ނުދެއްވާ. ޖަވާބުގަ ވިދާޅުވީ މި ނެރޭނެ ގޮތުގެ އަމުރު ނެރޭނެ ގޮތުގެ އިޖުރާއަތުގެ މައްޗަށް ބިނާކޮށް ނެންގެވި ދިފާއެއް ނެންގެވި. އަޅުގަނޑުގެ ސުވާލު އުފެދުނީ މި އައިބުތައް މިހެން އޮތްކަމުގަ ވަންޏާމު، ދެން އެހިސާބުން ހައިކޯޓު ކުރިމަތީގަ އޮތީ ކޮން ސުވާލެއްތޯ؟ ހައިކޯޓުން ކިހިނެއްތޯ ދެން އަމަލު ކުރަންވީ؟ އިނގޭތޯ؟ މިހާރު އެ ފަރާތެއްގެ ރިޕްރެޒެންޓޭޝަނެއް ނެތި ދަށު ކޯޓު މައްސަލައެއް ނިންމާފި ކަމުގަ ވަންޏާމު، އޭގަ މި އަމަލު ކުރަން ޖެހޭ ގޮތްތަކެއް ހުރޭ. އިނގޭތޯ؟ އެހެންވީމަ، މި އައިބުތައް ދެނެގަތުމަކީ، އައިބުތައް މިހެން އޮއްވާ، އަނެއްކާ އިތުރު އިންވެސްޓިގޭޝަނެއް ހައިކޯޓުން ހިންގަން ޖެހޭތޯ؟ ހަގީގަތުގަވެސް މި ފޯމުތަކުގަ މިހިރަ އައިބުތަކަކީ މީގެ ހުރި ކަންތައްތައް އިތުރަށް ދެނެގަތުމަށްޓަކާ ހައިކޯޓުން އިންވެސްޓިގޭޝަނެއް ހިންގަން ޖެހޭތޯ؟ ހައިކޯޓަކީ މި އިނިޝަލީ މިކަން ކުރަން ޖެހޭ ތަންތޯ މީ؟ އިނގޭތޯ؟ އެގޮތުގެ މައްޗަށް އުފެދުނު ސުވާލެއް އުފެދުނީ. އިނގޭތޯ؟ އެއްގޮތަކަށް ވެސް މީގެ މައުޟޫޢަކަށް ގޮސް ރަހުނު ކުރެވުނާ، ރަހުނާ އެއާ ގުޅޭ ގޮތަކުންނެއް ނޫން. ޚަލީލް ވިދާޅުވަނީ ތިމަންނަގެ ޣައިރު ހާޒިރުގަ ތިމަންނަ ދެނެހުރި ކަމެއް ނޫނޭ، މި ސިވިލް ކޯޓުގެ މައްސަލަ ކުރިޔަށް ދިޔަ ކަމެއް ނުދާ ކަމެއް. ތިމަންނަގެ ރިޕްރެޒެންޓޭޝަން ނެތޭ. މި ހުށަހެޅިފަ ހުރި އެކަމަށް ހުއްޖަތެއް ގޮތުގަ މި ދައްކަވަނީ މި ފޯމުތައް، މީގަ އައިބުތަކެއް އެބަހުއްޓޭ. އެހެންވީމަ އެ އައިބުތަކާ ގުޅިގެން ތިފަރާތުން ރައްދެއް ނުދެއްވާ، ތިފަރާތުން ވިދާޅުވަނީ މުޅިން އެހެން ވާހަކައެއް. އިނގޭތޯ؟ ސާފުވެއްޖެތޯ؟ އާދެ. އާދެ. އެއާ ގުޅިގެން އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލަން. މި އައިބުތަކެއްގެ ވާހަކަތައް ދެކެވުނު އިރު، އެކި މައްސަލަތަކުގަ އެކި ގޮތެއް ކަމަށް ވިދާޅުވާއިރު، ހުރިހާ ބަދަލު ފޯމެއް ވެސް ސޮއިކުރެވިފަ ވަނީ އެއްދުވަހަކު. ވީމަ، މި ބަދަލު ފޯމްތަކަށް އެ ޕަވަރ އޮފް އެޓާނީ އޮން ދަ ސަރފަސް އެ ފެންނަން އޮތް އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ހުރިހާ ފޯމްތައް އެއްކޮށް ބަލާލާ އިރު. އޮން ސަރފަސް އެ ހުރިހާ ފޯމެއްގެ ހުރި ސޮއިތަކުން އެ ސޮއި ދިމާނުވެ ނެތް. ވީމަ އެއީ ހަމަޖެހިފަ އެ ބަދަލެއް ކަމަށް އަޅުގަނޑުމެންނަށް ސާފުކުރަން އެބަ ފެނޭ. ކޯޓު މަރުހަލާގަ އެ ފާހަގަވެފައި އޮތް ނުކުތާއެއް ނޫން. އޭގެ އިތުރަށް މައުޟޫޢީ ގޮތުން އެ ބަދަލު ހަމަޖެހުމަކީ މައުޟޫޢީ ގޮތުން މި މައްސަލަ ރެލެވަންޓް ކަމެއްވެސް ނޫން ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް އިނގޭތޯ، މި ދެންނެވީ މި ވަގުތީ އަމުރު ހުށަހެޅުއްވި ފަރާތަށް ސުވާލެއް. ފޮރެންސިކް ތަހުލީލު ކުރެވި އޭގެ ނަތީޖާ އޮންނަ ގޮތުން މި އިސްތިއުނާފަށް ނުވަތަ ސިވިލް ކޯޓުން ނިންމަވާފައިވާ ނިންމެވުމަށް ބަދަލެއް އަންނާނެތޯ؟ އަންނަނަމަ ކޮބައިތޯ އަންނާނެ ބަދަލަކީ ފޮރެންސިކް ތަހުލީލުގެ ނަތީޖާ އަންނަ ގޮތަކުން؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލުގަ ޖަވާބުގަ ދަންނަވަން ބޭނުންވަނީ މި މައްސަލައިގަ ފޮރެންސިކް ތަހުލީލު ކުރެވުނީމަ އަޅުމެން ގަބޫލު ކުރަނީ އެނގިގެން ދާނޭ އެ ބަދަލު ފޯމްތަކުގައި ސޮޔާ އިނގިލީގެ ނިޝާން އޮތް ފޯމް، ފެންނަ އޮތް ފޯމެއްގަ ވެއްޖެޔާމު އިނގިލީގެ ނިޝާނަކީ އިބްރާހިމް ހަލީލްގެ ނޫންކަން. އެ ހިސާބުން އިބްރާހިމް ހަލީލަށް އެ މައްސަލަތަކުގަ ޖަވާބުދާރީވުމުގެ ފުރުސަތު ނުލިބޭ ކަމަށް އަޅުގަނޑުމެން ފާހަގަކޮށްފަ ވާނެ އިސްތިއުނާފީ ޖަވާބުގަ ގާނޫނީ ނުކުތާއެއް. އެ ނުކުތާގެ މައްޗަށް ބިނާކޮށް، އެ ސިވިލް ކޯޓުގެ އެ ނިންމާފަވާ ނިންމެވުންތަކުގެ ސައްހަކަމާމެދު ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް އެ ހިސާބުން ސުވާލު އުފެއްދަން ރަނގަޅު ހެއްކެއް ލިބޭނެ ކަމަށް މި ގަބޫލު ކުރަނީ. އަޅުމެންނަކަށް އެ ބަދަލު ފޯމްތަކުގެ އަސްލެއް ނުފެނޭ. އަޅުމެންނަށް މި ލިބެނީ ސިވިލް ކޯޓުން ދެއްވާ ކޮޕީއެއް. ދެންމެވެސް މި ވާހަކަ ދެކެވުނު ފަދައިން ބައެއް އެއްޗިހީގަ ކުލަ މަޑުކޮށްވެސް އެބަހުރި. އެހެންނަމަވެސް އަސްލު ފޯމުގަ އޮވެދާނެ ނޫންތޯއޭ އެ ފޮރެންސިކް ތަހުލީލެއް ހެދޭ ވަރުގެ ފިންގަ ޕްރިންޓެއް. އެހެން ވެއްޖެއްޔާމުން އެ ފިންގަ ޕްރިންޓްގެ ތަހުލީލު ހަދައިގެން ނޫންތޯއޭ ސާބިތުވެގެން ދާނީ ވަންސް އެންޑް ފޮރ އޯލް އިބްރާހިމް ހަލީލަކަށް ޖަވާބުދާރީވުމުގެ ފުރުސަތު ލިބިފަ ނުވާކަން. އެހެން ކަމަށް ވެއްޖެއްޔާމުން އެ ހުކުންތަކާމެދު ސުވާލު އުފެދޭ ހިސާބުން އެ ހުކުންތައް ބާތިލް ކުރެއްވުމުގެ ބާރު ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ލިބިގެން އެބަދޭ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މި މައްސަލައިގަ ހުށައަޅާފަ މިވާ އިސްތިއުނާފަކީ ވެސް އެ ހުކުމުގަ ހުރި ގިނަ މައްސަލަތަކެއް، އެ ހުކުމް ތިން ހުކުމުގަ ހުރި ގިނަ މައްސަލަތަކެއް ފާހަގަ ކުރައްވާފަ އޮތް މައްސަލަ. އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މުހިއްމު ނުކުތާއެއް ކަންނޭނގެ. އިބްރާހިމް ހަލީލްގެ އެއްވެސް އަނެއް، އިބްރާހިމް ހަލީލްގެ ގޯއްޗެއްވެސް ނޫން މި ގޯއްޗަކީ. މި ރަހުނުގެ އެގްރީމަންޓްތަކުގަ ސޮއިކޮށް މި ހުރިހާ ކަމެއް ކުރިއަށް ދިޔައިރު އިސްތިއުނާފް ކުރާ ފަރާތަކުން ނަންގަވާ ނުކުތާއަކީ އެއީ އިސްތިއުނާފް ކުރާ ފަރާތްތަކުގެ ގޯއްޗެކޭ. އެހެން ކަމަށް ވާނަމަ މި ނުކުތާއަކީ އިބްރާހިމް ހަލީލަށް ޖަވާބުދާރީވުމުގެ ފުރުސަތު ސިވިލް ކޯޓުގަ ލިބުނު ނަމަ ދެއްކެވޭނެ ވާހަކަ ނޫންތޯއޭ. އެހެން ކަމަށް ވާނަމަ އިބްރާހިމް ހަލީލް އޭޒް އަ ގެރެންޓަރ މީގަ ސޮއިކޮށްފައެއް ނުހުންނާނެ. އެ ސޮއިކުރި ކުރުން ވެސް އެ ހުރިހާ ދިފާއުތަކެއް އިބްރާހިމް ހަލީލަށް ނެގުމުގެ ފުރުސަތުންނޭ އިބްރާހިމް ހަލީލް މަހްރޫމް ވެފަ ވަނީ. ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ސިވިލް ކޯޓްގެ ހުކުންތައް ބާތިލް ކުރެއްވުމަށް ކާފީ ހެއްކެއް ލިބޭނެ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ މި ފޮރެންސިކް ތަހުލީލްގެ ނަތީޖާއިން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ކުރައްވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދެންމެ އުސްތާޒާ ފައިނާ އެ ފާހަގަކުރެއްވި އެ ކަންތައްތަކާ ގުޅިގެން އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން ބޭނުންވަނީ މި އެ ފޮރެންސިކް އިންވެސްޓިގޭޝަން ހިންގުމުގެ މުހިއްމުކަން މި އަންނަނީ ސިވިލް ކޯޓުން މި ކޮށްފަ ހުރި ހުކުންތަކަކީ މިހާރު ނިހާޔަތްވެފަވާ ހުކުންތަކެއް. އަދި މީ ހަމަ އޮން އަ ރެގިއުލަރ ބޭސިސް ނޫނީ ވަރަށް ނުކުރެވޭ ތުހުމަތެއް. އަޅުގަނޑަށް ހަމަގައިމުވެސް އަޑުއިވިފަކާ ނެތް މިފަދަ ކަމެއް ހިނގާފަ ވާކަމެއް. އެހެން ވަރަށް ނުވާނެ ކަމެއް މިއޮތީ ހިނގާފަ. އެހެން ވެއްޖާމު މި އޯވަރޓާން ކުރުމަކީ ހަމައެކަނި ބުނާ ބުނުމެއްގެ މައްޗަށް ބިނާވާ އެއްޗަކަށް ވެގެން ނުވޭ. އެ ސީރިއަސް އެކިއުޒޭޝަނެއް މި އަންނަނީ ކޯޓަށް ޑިފެކްޓިވް ފޯމްސްތަކެއް ހުށަހަޅާ އަދި ސޮއި ނުކުރާ، އެހެން، މާފު ކުރައްވާތި، އިބްރާހިމް ހަލީލް ސޮއި ނުކުރާ ފޯމްތަކެއް ހުށަހަޅާ މިއޮތީ މިކަން ހިނގާ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު، ހަމަ ކުރިން ވެސް ފާހަގަކުރި ފަދައިން މި ހެއްކެއްގެ މައްޗަށް ބިނާކޮށް މިކަން މި ކުރެވެން މި އޮތީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެ ފޮރެންސިކް އިންވެސްޓިގޭޝަން ހިންގުމަށް ފަހު އެ ލިބޭ ރިޕޯޓެއްގެ ނަތީޖާއަށް ބިނާކޮށް، އެއީ ހައިކޯޓަށް އެ ނިންމުން ނިންމުމަށް އެކަށީގެންވާ ހެއްކެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަދި އޭގެ އިތުރަށް އޭގެ މި އަނެއްހެން އަޅުގަނޑު މި ފާހަގަކުރަން އޭގެ މައުޟޫޢީ ހައްގެއް އެބަ އޮތް އިސްތިއުނާފް ކުރާ ފަރާތްތަކުގެ. އެއީ ރަހުނު ސާބިތުވެގެން ގޮސްފަ ވަނީ މި ގަޒިއްޔާތަކުގަ މިކޮށްފަވާ ހުކުމާ ގުޅިގެން، އެ ގަޒިއްޔާތަކުގެ އިސްތިއުނާފް ކުރާ ފަރާތްތަކަށް އެއްވެސް ބަސް ބުނުމުގެ ފުރުސަތެއް ލިބިފަކާއެއް ނެތް. އެހެންކަމުން އެ ގަޒިއްޔާތަކުގަ މި ރަހުނު ސާބިތުކުރެވިފަ ހުރި ގަޒިއްޔާތަކުގެ އެއްވެސް އިޝޫއެއް އުޅޭ ކަމަށް ވަންޏާމު، އެކަން ދެނެގަނެ އެއަށް ފިޔަވަޅު އެޅުމަކީ އިސްތިއުނާފް ކުރާ ފަރާތްތަކުގެ އިންޓްރެސްޓް އޮތް ކަމެއް ކަން އަޅުގަނޑު ފާހަގަކުރަން. ޝުކުރިއްޔާ. އަދި ބޭންކް. އިއްޒަތްތެރި ފަނޑިޔާރު، މުޅި ގަޒިއްޔާ އެއްކޮށް ބާތިލް ކުރެވޭނެ ވަރުގެ ކަމަކަށް ގަބޫލެއް ނުކުރަން މީ. އެހެން ކަމަށް ބޭނުމަށްޓަކާ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން. 43 ވަނަ ގަޒިއްޔާ ގުޅިގެން އަޅުގަނޑު މި ދަންނަވާލަނީ. މި ބަދަލު ފޯމުގަ އެ އުނިކަމަކާ ގުޅިގެން އޭގެން އަންނަ ނަތީޖާއަކީ ކޮބާތޯ؟ އޭގެން އަންނަ ނަތީޖާއަކަށް ވާނީ މޯގޭޖް ވިއްކާލުމަށް ދެން އަޅަންޖެހޭ ސްޓެޕްސް އެއީ ތަފާތުވެގެން ދާނެ ކަމަކީ. ކުންފުނީގެ ފަރާތުން ދަރަންޏެއް އެސްޓެބްލިޝް ވެފަ އޮތް ކަމަކީ މިއުޗުއަލީ ދެ ފަރާތުން އެއްބަސްވެފަ އޮތް ކަމެއް. ދެން އެ އަޑުއެހުމުގަ މީޑިއޭޝަންގަ ވާހަކަ ދެކެވުނީ ކިހިނެއްތޯ އެއަށް ހައްލެއް ގެންނަން ހަދާނީ. އޭގަ މި ވާހަކަ ދެކެވެނީ ބަދަލު ހަމަޖައްސަވައިގެން ވަޑައިގެން ވިދާޅުވަނީ މޯގޭޖް ވިއްކާލަން އެއްބަސްވަމޭ. ދެން އޮންނަ ސުވާލަކަށް ވާނީ މޯގޭޖް ވިއްކާލުމުގެ ކަންތައްތަކާ ގުޅިގެން. ނަމަވެސް އެ ގަޒިއްޔާގެ ދަށުން އެ އެސްޓެބްލިޝް ވެފައި ދަރަންޏަކީ ބާތިލް ކޮށްލެވޭނެ ދަރަންޏެއް. އެ ދަރަންޏެއް ނެތްކަމަކަށެއް މި ޕަވަރ އޮފް އެޓާނީ ނުވަތަ ބަދަލު ހަމަޖެއްސި ފޯމުގަ އޮތް އުނިކަމަކާ ގުޅިގެން އަންނާނެ ބަދަލެއް އަންނާނެ ކަމަކަށެއް ނުފެނޭ. ޝުކުރިއްޔާ. މި 41 ވަނަ ގަޒިއްޔާ، 42 ވަނަ ގަޒިއްޔާގަ ވެސް މި 43 ވަނަ ގަޒިއްޔާގަ ފާހަގަކުރި ކަންތައް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ބޭންކު ފަރާތުން ސާފުކޮށްދޭ ބައްލަވާ މި ރަހުނު ކުރެވުނު ގޮތަކީ ކޮބައިތޯ؟ ކިހިނެއްތޯ މި ކޯޓަށް ހާޒިރުވެ މި ކޯޓުގަތޯ ރަހުނު ކުރެވުނީ ނޫނީ ކިހިނެއްތޯ މިކަން ހިނގާ ދިޔައީ؟ ސާފުކޮށްދޭ ބައްލަވާ. ރަހުނު ކުރުމަށްޓަކާ، އެގްރިމެންޓްގަ ސޮއި ކުރުމަށްޓަކާ ކޯޓަށް ހާޒިރުވެ، އިބްރާހިމް ހަލީލް ކޯޓަށް ހާޒިރުވެ، ކޯޓުގަ އެގްރިމެންޓްގަ ސޮއިކޮށްފަވަނީ އަދި ހުށައަޅާފަ ހުރި މި ޖަވާބުތަކުން. އަދި އަޅުގަނޑު ހަމަ ހަނދާންކޮށްދޭން. އިދާރީ ބޭނުމަށްޓަކާ އިނގޭތޯ އަޅުގަނޑުމެން މި މަހުޟަރު ކުރެވޭނެ، ލިޔެވޭނެ، އެހެންވީމަ މިހާރު ކޮން ބޭފުޅެއްކަން، ކޮން ގަޒިއްޔާއަކާ ގުޅިގެންކަން ވާހަކަ ދައްކަވަނީ އެކަން ސާފުވާ ގޮތަށް ކުރިއަށް މާފު ކުރައްވާ. ގާޒީ، އަޅުގަނޑު މި ތަމްސީލް މި ވާހަކަ މި ދެކެވެނީ 41 އަދި 42 ވަނަ ގަޒިއްޔާގެ ދަށުން މި ކޯޓަށް ހާޒިރުވެ އިބްރާހިމް ވާހަކަ ދައްކަވާ ބޭފުޅާ ވެސް ވިދާޅުވެ ދެއްވައްޗޭ. އެއީ މިދެންނެވި އަޅުގަނޑު މަހުޟަރު ކުރާއިރުގަ ކޮން ބޭފުޅެއްކަން ވާހަކަ ދައްކަވަނީ. މިހާރު ދެ ބޭފުޅުން އެބަ ތަމްސީލް ކުރައްވާ މި ބޭންކުގެ ފަރާތުން މި އެ ދެ ގަޒިއްޔާގަ ވެސް އިނގޭތޯ އެ އިނގޭނެ ގޮތަށް އިދާރީ ފަސޭހަކަށްޓަކާ ހަމަ ދެސް އެއްފަހަރު އިނގޭތޯ. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި ތަމްސީލް ކުރަނީ 42 އަދި 41 ވަނަ ގަޒިއްޔާގަ. އަޅުގަނޑުގެ ނަމަކީ ފާތިމަތު ޒުހުރާ. މި މައްސަލައިގަ އިބްރާހިމް ހަލީލް ވަނީ ސިވިލް ކޯޓަށް ހާޒިރުވެ ބަދަލު ފޯމްގަ ސޮއިކޮށްފަ. އިބްރާހިމް ހަލީލްގެ ފަރާތުން ސިވިލް ކޯޓަށް ހާޒިރުވެ، ބަދަލު ފޯމެއް ނޫން، މާފުކުރައްވާތި، މޯގޭޖް އެގްރިމެންޓްގަ ވަނީ ސޮއިކޮށްފަ. އަދި އިބްރާހިމް ހަލީލްގެ ފަރާތުން ސިވިލް ކޯޓަށް ހާޒިރުވެ މޯގޭޖް އެގްރިމެންޓްގަ ސޮއިކުރި ކަމާމެދު އިއުތިރާޒް ކޮށްފައެއްވެސް ނުވޭ. އެ ފަރާތުން ވެސް އެބަ ބުނޭ މޯގޭޖް އެގްރިމެންޓްގަ ކޯޓަށް ހާޒިރުވެ ސޮއިކޮށްފަވާކަން. ޝުކުރިއްޔާ. ސާފު. އިއްޒަތްތެރި ފަނޑިޔާރު، 43 ވަނަ ގަޒިއްޔާއާ ގުޅިގެން ވެސް އަޅުގަނޑު މިޒްނާ ހަމަ ދަންނަވާލަން އޮތީ އެކައްޗެއް. އެ ކޯޓަށް ހާޒިރުވެ ވަޑައިގެން ސޮއިކުރައްވާފަވާ މޯގޭޖް އެގްރިމެންޓް. މޯގޭޖް އެގްރިމެންޓް ރަޖިސްޓްރީ ކުރެވުނީ ކޮން ތާރީޚެއްގަތޯ؟ މި ތިން ލޯނާ ގުޅިގެން ވެސް ތިން އެގްރީމެންޓްތޯ ހެދުނީ؟ މި ތިން އެގްރީމެންޓު ހެދުނު ކަމަށް ވަންޏާމު، އާދެ. އެ މޯގޭޖް ތިން އެގްރީމެންޓު ރަޖިސްޓްރީ ކުރެވުނު ތާރީޚުތަކަކީ ކޮބައިތޯ؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު، ތިން އެގްރީމެންޓް ވެސް ވެވުނީ ކޯޓުގަ ވަކިން ހެދުނު ތިން އެގްރީމެންޓެއް. އެގްރީމެންޓްގަ ސޮއިކުރެވިފަ މިވަނީ 21 އޭޕްރީލް 2013ގަ. ރަޖިސްޓްރީ ކުރެވިފަ ވަނީ ކޮން ދުވަހަކު ކަމެއް އަޅުގަނޑު ހަމަ މި ބަލާލާފަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ރަހުނު އެގްރީމެންޓުގަ ސޮއިކުރޭ ދުވަހު ނޫންތޯ ރަޖިސްޓްރީ ވެސް ކުރަނީ، ކޯޓުގަ ނޫންތޯ ސޮއިކުރަނީ ވެސް؟ ބައްލަވާލައްވާ އެގްރީމެންޓް. އިއްޒަތްތެރި ފަނޑިޔާރު، 21 އޭޕްރީލް 2013ގަ ކަމަށް އެގްރީމެންޓުން ދަންނަނީ. އެއީ ތިން އެގްރީމެންޓް ވެސް އެ ތާރީޚުގަތޯ؟ 43 ވަނަ ގަޒިއްޔާގަ އިން އެގްރީމެންޓް ވަނީ އެ ދުވަހު އަޅުގަނޑު ބޭންކްގެ ފަރާތުން ވަޑައިން ވަކީލުންނަށް، 41ކާ 42ގަ އެ ގަޒިއްޔާގަ ކަމަށް ގޮތެއް ވިދާޅުވުން ދަންނަވާލަން. 21 އޭޕްރީލް 2013ގަ ރަޖިސްޓްރީ ކުރެވުނީ އެއީ ސިވިލް ކޯޓުގެ ކޮން ގަޒިއްޔާއެއްގެ މި އެގްރީމެންޓްތޯ އެއީ؟ C 216 2013 އެހެން ކަމަށް މި ފެންނަނީ. އަދި އެއްފަހަރު ވިދާޅުވެދެއްވާ. CVC C 216 2013. ގަޒިއްޔާ ގަޒިއްޔާ ނަންބަރު. ސިވިލް ކޯޓުގެ ރެޖިސްޓްރޭޝަން އިންނަނީ އެގޮތަށް ކަމަށް. އާދެ، އެ ތި ވިދާޅުވަނީ މި ރަޖިސްޓްރީ ނަންބަރު ދެއްތޯ؟ އެގްރީމެންޓުގެ ރަޖިސްޓްރީ ނަންބަރު. އަޅުގަނޑު ދެންނެވީ މި ލޯނާ ގުޅިގެން ކުރެވުނު ސިވިލް ކޯޓުގެ ދައުވާގަ ކޮން ގަޒިއްޔާގެ ދަށުންތޯއޭ މި އެގްރީމެންޓް ހުށަހެޅުނީ؟ އަޅުގަނޑު މި ބަލާލަނީ، އަޅުގަނޑު މިވަގުތު ފެންނަން އިން ކޮޕީ އިނީ ވަރަށް ނުސާފުކޮށް، އަޅުގަނޑު ބަޔާނުގެ އިންނާނެ ޖަހާލާ، އަޅުގަނޑު ދެއްވާ ފުރުސަތެއް އަޅުގަނޑު ވަގުތު ފާ. މި އެގްރީމެންޓުގެ ނީނދޭތޯ މި ބޮރޯވާއަކީ ކާކުކަން؟ މި ތިން ކުންފުނީގެ ތެރެއިން ކޮންމެސް އެއް ކުންފުންޏަކަށް ނޫންތޯ ވާނީ ދެއްތޯ؟ އަޒިމުތް ޕްރައިވެޓް ލިމިޓެޑް. އާދެ، އަޒިމުތް ޕްރައިވެޓް ލިމިޓެޑް، އިއްޒަތްތެރި ފަނޑިޔާރު. އަޒިމުތް ޕްރައިވެޓް ލިމިޓެޑް ބޮރޯވާ ގޮތަށް އިން މައްސަލައެއް. އަޒިމުތް ޕްރައިވެޓް ލިމިޓެޑަކީ އެއީ ސިވިލް ކޯޓުގެ 2314 ނަންބަރު ގަޒިއްޔާ ނޫންތޯ އެއީ؟ އާދެ، 2014 ވަނަ ނަންބަރު. އާދެ، މާފުކުރައްވާ. އަޅުގަނޑު މި އެގްރީމެންޓް ރަޖިސްޓްރީ ކުރެވުނީ ކޮން ގަޒިއްޔާ ނަންބަރެއްގަ ކަމަށް ކުރިން މި ފާހަގަކޮށްލެވުނީ. އެގްރީމެންޓް ރަޖިސްޓްރީ ކުރާ ގަޒިއްޔާ ނަންބަރެއް ނުދޭނެ އިނގޭތޯ. މި ބައްލަވާލައްވާ މި ދެން ހުރި އެގްރީމެންޓްތަކަށް. މި ދެންނެވި މޯގޭޖް އެގްރީމެންޓްތައް. ދެން ހުރި މޯގޭޖް އެގްރީމެންޓްތައް ރަޖިސްޓްރީ ކުރެވުނު ތާރީޚު ދަންނަވާލަދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ޒުހުރާ ވާހަކަ ދައްކަނީ. 41 އަދި 42 ވަނަ ގަޒިއްޔާގަ މޯގޭޖް އެގްރީމެންޓް ރަޖިސްޓްރީ ކޮށްފަވަނީ 22 ނޮވެމްބަރު 2011. އެއީ ދެ އެގްރީމެންޓް ވެސްތޯ؟ އާދެ. 22 ނޮވެމްބަރު؟ 2011. އާދެ. އަމުރަށް އެދި ވަޑައިގެން ފަރާތު އަޅުގަނޑު ކުޑަ ކަމެއް ހަމަ ސާފުކޮށްލަން ބޭނުން. ދެން އަމުރަށް އެދިވަޑައިގެން ވާހަކަ ދެއްކުމުން ގެންދިޔައިރު ފާހަގަކުރެއްވި މި ފުލުހުންގެ ފަރާތުން މި ފާހަގަކުރެއްވި ކަމަށް މި ކޯޓު އަމުރެއް ލިބިގެންނޭ މިކަން މިގޮތަށް ކުރެވޭނީ. އެއީ އަނގަބަހުން ދެއްވި ޖަވާބެއްތޯ ނޫނީ ލިޔުމުން ދެއްވި ޖަވާބެއްތޯ؟ ލިޔުމުން ދެއްވާފަ އޮތިއްޔާ އެބައޮތްތޯ އެ ލިޔުމެއް؟ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، ލިޔުމުން އެ ތަންކޮޅެއް ސީދާ ނެތް. އަޅުމެންނަށް ލިޔުމުން ދެއްވި ޖަވާބު މި ވަގުތީ އަމުރަށް އެދޭ ފޯމާއެކީގަ އަޅުމެން ވާނީ ހުށައަޅާފަ. ލިޔުމުން ދެއްވި ޖަވާބުގަ މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްފަ މިއޮތީ މި ޖިނާއީ މައްސަލައެއް ކުރިއަކަށް ނުގެންދެވޭނޭ. ދެން ފޮރެންސިކް ތަހުގީގު ކުރިއަށް ގެންދަނީ މި ގާނޫނުގެ މި މާއްދާގެ ދަށުންނޭ ކިޔާފަ. ދެން އަޅުގަނޑު އެހެންވެގެން ފޯނުން ގުޅާލީ އިނގޭތޯ މި ސާފުކޮށްލަން ކީ އެހެންވީމަ ތި ވިދާޅުވަނީތޯއޭ އެގޮތަށް މި ކޯޓަށް މި ފޮރެންސިކް ތަހުލީލެއް ހިނގިދާނެ ޖިނާއީ މައްސަލައެއް ނެތިވެސް. އެ ސާފުކުރީމަ ވިދާޅުވީ މި އަނެއް ކޯޓުން އެގޮތަށް އަމުރު ކުރައްވައިފިއްޔާމުން މި ފޮރެންސިކް ތަހުލީލެއް ހިނގިދާނެ. މި އަޅުގަނޑު އިތުރަށް އަސްލު ފާހަގަކޮށްލަން ބޭނުންވޭ، އެއްވެސް އިރަކު އަޅުގަނޑުމެން އެދުނީކީ ޖިނާއީ ތަހުގީގެއް ކުރިއަށް ގެންދާކަށެއް ވެސް ނޫން. އިބްރާހިމް ހަލީލްގެ ފަރާތުން މި މައްސަލައިގެ ޖިނާއީ ތަހުގީގެއް ކުރިއަށް ގެންދިނުމަށް އެދިއެއްވެސް ނޫން، ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ފޮނުވީކީ ވެސް. ހަމަ އަޅުމެން ބޭނުންވަނީ ފޮރެންސިކް އިންވެސްޓިގޭޝަނެއް، ދިވެހިރާއްޖޭގެ ފޮރެންސިކް އިންވެސްޓިގޭޝަނެއް ހެދުމުގެ ކެޕެބިލިޓީ ހަމައެކަނި ހުރި މުއައްސަސާއަކީ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ވާތީވެ، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ގޮތަށް އަޅުމެން އެދުނީ. ދެން ދިވެހި ފުލުހުން ހިދުމަތުގެ ގާނޫނުގެ ދަށުން ފޮރެންސިކް އިންވެސްޓިގޭޝަނާ ގުޅޭ ހަމައެކަނި މާއްދާއަކީ 22 ވަނަ މާއްދާގެ ޔާ. އެހެންވެގެން އަޅުމެން މި ހައިކޯޓަށް އެ އަމުރަށް އެދުނުއިރު، އެގޮތަށް އެދުނީ. ދެން މި ބޭންކްގެ ފަރާތުން ތަންކޮޅެއް ކުރިން ފާހަގަކުރެވޭ ނުކުތާއަކާ ގުޅިގެން އަސްލު ހަމަ އެ އެއްޗެއް ސާފުކޮށްލާން ބޭނުންވަނީ. އަޅުމެން މި އެދެނީ ކޯޓު އަމުރަކަށް. ނަމަވެސް އަޅުމެން ހައިކޯޓުން މައުލޫމާތު ސާފުކުރުމުން ވެސް އަދި ކޯޓުގެ ވެބްސައިޓަށް ބަލާއިރު ވެސް ކޯޓު އަމުރަކަށް އެދޭ ވަކި ފޯމެއް ނޯވޭ. އެހެންވެގެން އަޅުމެން ވަގުތީ އަމުރެއް އެދޭ ފޯމުގަ މިގޮތަށް އެދިފަ މިވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ވަގުތީ އަމުރާ ގުޅޭގޮތުން ވާހަކަ ދެއްކުމަށްޓަކާ އަޅުގަނޑު މި އަނެއް ފަހު ފުރުސަތު ހުރިހާ ބޭފުޅުން ވެސް އަރުވާނަން. މި ފުރުސަތުގަ ދެން މާނެ ފަނޑިޔާރުންގެ ފަރާތުން ކުރައްވާފަ ހުރި ސުވާލުތަކާ ގުޅިގެންނާ އަދި ހަމަ އެކި އެކި ފަރާތްތަކުން މި މައްސަލައިގަ ހިމެނޭ ފަރާތްތަކުން ދައްކާފަ ހުރި ވާހަކަތަކާގެ އަލީގަ ޚުލާސާ ގޮތެއްގަ ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ކަމެއް ފާހަގަކޮށްލަ ދެއްވީމަ ރަނގަޅުވާނެ. އެންމެ ފުރަތަމަ މި އަމުރަށް އެދިވަޑައިގަންނަވާ ފަރާތަށް އެ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިބްރާހިމް ހަލީލްގެ ފަރާތުން އަމުރަށް މި އެދޭ މައިގަނޑު ސަބަބަކީ ކުރިންވެސް ދެންނެވިހެން ޖަވާބުދާރީވުމުގެ ފުރުސަތު ސިވިލް ކޯޓުގަ ނުލިބުން. ޖަވާބުދާރީވުމުގެ ފުރުސަތު ނުލިބުމުގެ ސަބަބުން ސިވިލް ކޯޓަށް ވަރަށް ގިނަ ކަންކަން ސާފު ނުކޮށްދެވި އެބައޮތް. އެއްކަމަކީ، މި ބިމަކީ އިބްރާހިމް ހަލީލްގެ ބިމެއް ނޫންކަން. ދެވަނަ ކަމަކަށް، މި މޯގޭޖް އެގްރީމަންޓުގަ ދޭ އެގްރީމަންޓެއްގަ ގެރެންޓަރެއްގެ ގޮތުގަ އިބްރާހިމް ހަލީލް ސޮއިކޮށްފަ މިއޮތީކީ، އެއީ އިބްރާހިމް ހަލީލަށް އެކަން އެނގިގެނެއް ނޫންކަން. ރަނގަޅު ވާހަކައެއް ސޮއި ކުރި. އެހެން ނަމަވެސް އިނގިރޭސިން އޮތް އެގްރީމަންޓްތަކެއް، އިބްރާހިމް ހަލީލަކީ އިނގިރޭސި ބަސް އެނގޭ ފަރާތެއް ނޫން. އިބްރާހިމް ހަލީލްގެ ދަރިފުޅު ވިދާޅުވި އެއްޗަކަށް ބިނާކޮށް އިބްރާހިމް ހަލީލް ސޮއިކޮށްފަ މިވަނީ އެ ގެ ހެދުމާ، މި ވާހަކަތައް އަޅުމެން އިސްތިއުނާފީ ޖަވާބުގަ ދައްކާފަ ވާނެ. ގެ ހެދުމާ ގުޅޭ މި އެއްބަސްވުންތަކެއް ކަމަށް ބަލާ ސޮއިކުރީ. އެހެން ނަމަވެސް އެ ޔަގީންކަމުގެ މައްޗަށް ބަލާ އެ ސޮއިކުރި ކުރުން، މި ހުރިހާ ވާހަކަތަކަކީ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ސިވިލް ކޯޓުގަ ދެކެވެން ޖެހޭނެ ވާހަކަތަކެއް. މިކަންކަން ސިވިލް ކޯޓުގަ ހުށަހަޅަން ފުރުސަތު ލިބުނު ނަމަ، މިފަދައިން ސުލްހަވެގެން އަންނަ އެއްބަސްވުމެއް އަންނާނެ ކަމަކަށް، އިބްރާހިމް ހަލީލްގެ މައްޗަށް މި ދަރަނި އަދާކުރަން ޖެހޭ ޒިންމާއެއް އޮތްގޮތަށް ހުކުންތަކެއް އަންނާނެ ކަމަކަށް އިބްރާހިމް ހަލީލްގެ ފަރާތުން ގަބޫލެއް ނުކުރާ. އެހެންވީމަ، މި ކޯޓު އަމުރު، އަޅުމެން މި އެދޭ ކޯޓު އަމުރު ނެރެދިނުމަކީ މުހިއްމު ކަމެއް ކަމަށް އަޅުމެން މި ފާހަގަކުރަނީ. ސިވިލް ކޯޓުގެ އެންޓަޔަރ ތިން މައްސަލައިގެ ޕްރޮސީޑިންގްސް އެއްކޮށް ބަދަލުވާނެ ކަމެއް ކަމަށް އަޅުމެން މި ގަބޫލުކުރަނީ. މި އަމުރުން މި ސާބިތުވާނެ ކަންކަން ސާބިތުވެގެން ހިނގައްޖެ ނަމަ. އެއީ މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދެ މޮރިޝަސް ކޮމާޝަލް ބޭންކް ފުރަތަމަ 41، 42. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ފާތިމަތު ޒުހުރާ. 41، 42 ވަނަ ގަޒިޔާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އަޅުމެން މި އެދޭ ގޮތަކީ، ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާއަށް ރިއާޔަތްކޮށް، އިބްރާހިމް ހަލީލަށް މި އަމުރަށް އެދުމުގެ ހައިސިއްޔަތެއް ނެތޭ. ހައިސިއްޔަތެއް ނެތޭ އަޅުމެން މި ބުނާ ހިސާބުން އަޅުމެން ގަބޫލުކުރަނީ، މި ބަދަލު ފޯމްތަކުގަ މިހިރަ މައްސަލަތަކަކީ ހައިސިއްޔަތު ނެތް ހާލަތުގަ އެކަންކަމާ ގުޅޭގޮތުން ކޯޓުން ގޮތެއް ކަނޑައެޅުން ވެސް އޮވެގެން ވާނެ ކަމެއް ނޫންކަން. އަޅުމެން ވެސް ގަބޫލުކުރަން މި މައްސަލައިގަ މި ކަން ހިނގާފައިވާ ގޮތަށް ބަލާއިރު، މި ވަރަށް ނާދިރު ހާލަތެއް މިއޮތީ. މީގަ އާންމުކޮށް ކަން ހިނގާ ގޮތަކަށް ނޫން މައްސަލައެއް ކަން ހިނގާފަ މިއޮތީކީ. އެހެންމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވިދާޅުވެއްޖެ، މީގަ ކަން ދިމާވެފަ އޮތް ގޮތުން ހައިކޯޓުން މިކަންކަމަށް ބަލަން ޖެހޭނެ ވާހަކަ. އެހެންނަމަވެސް ކަމެއް ދިމާވެފަ އެ އޮންނަ އޮތުމަކީ ގާނޫނުގަ ވަކި ގޮތަކަށް އެކަމެއް އޮންނަން ޖެހޭ ކަމަށް ބަޔާންކޮށްފަ އޮންނަ ހާލަތުގަ އެއާ އިދިކޮޅަށް ހައްލެއް ލިބޭނެ ކަމެއް ކަމުގަ އަޅުމެން ނުދެކޭ. އެހެންމަ މި މާއްދާގެ ދަށުން މި އިބްރާހިމް ހަލީލަށް މި މައްސަލައިގަ މި އަމުރަށް އެދުމުގެ ހައިސިއްޔަތު ނެތެތީ، މި އަމުރަށް އެދެވޭނެ ހައިސިއްޔަތު ނެތްކަމަށް ކަނޑައަޅައިދިނުމަށް އަޅުމެން އެދެން. ޝުކުރިއްޔާ. 43 ނަންބަރުގަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މޮރިޝަސް ބޭންކްގެ ފަރާތުން 41 އަދި 42ގެ ފާހަގަކުރައްވާފަ ހުރި ނުކުތާތައް އަޅުގަނޑު ހަމަ މަޑުކޮށްލެވިއްޖެ. އަދި ކުރިޔަށް ގެންގޮސްދެއްވާ. އާދެ، 41 އަދި 42ގަ ފާހަގަކުރައްވާފަ ހުރި ނުކުތާތަކަށް އަޅުގަނޑު ވެސް ހަމަ ތަކުރާރު ކޮށްލަން. އަދި އޭގެ އިތުރަށް ޕްރޮސީޖަރަލީ ހުށަހަޅުއްވާފަ އޮތް ގޮތަކީ ވަގުތީ އަމުރެއްގެ ގޮތަށް ހުށަހަޅުއްވާފަ އޮތުމަކީ ރަނގަޅަށް ހުށަހަޅުއްވާފަ އޮތުމެއް ކަމަކަށް ގަބޫލެއް ނުކުރަން. އެއީ އަމުރަކަށް އެދިވަޑައިގަންނަވަން ވާނީ. ވަގުތީ އަމުރަކަށް އެދިވަޑައިގެންފަ ވާއިރު ފޯމުގަ ވެސް ފާހަގަކުރައްވާފަ ވަނީ ވަގުތީ އަމުރަކަށް ބޭނުންވާނެ ސްޓޭންޑަޑްސްތަކަކަށް ރިއާޔަތް ކުރައްވާ ހުށަހަޅުއްވާފަ އޮތީ. ވީމަ މި ކަންތައްތައް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ފަނޑިޔާރުން އެއްސެވި ސުވާލަކާ ވެސް ގުޅިގެން މި އަމުރު ނެރުމުގެ ބޭނުމަކީ ކޮބާތޯ؟ އާދެ، މި އަމުރު ނެރުމުގެ ބޭނުމަކަށް މި މައްސަލާގަ އޮތް ނިންމުމަކަށެއް ގުޅުމެއް އޮތް ކަމަކަށެއް ނުދެކެން. އެއީ މި މައްސަލަޔަކީ ކުންފުންޏެއްގެ މައްޗަށް ސާބިތުވެފައި އޮތް ދަރަންޏެއް. އެ ދަރަނީގެ ގެރެންޓަރެއް ގޮތަށް އަދި ހަމަ އެ ދަރަނީގެ މޯގޭޖް ކުރައްވާފައި އެގްރީމަންޓް މޯގޭޖް ކުރެއްވުމުގަ އެއްވެސް ކަހަލަ އުނިކަމެއް ހުރި ކަމަކަށް ދެފަރާތަކުން ވެސް ބުނެފަކާއެއް ނުވޭ. ވީމަ މި މޯގޭޖަކީ ސްޓޭންޑިން ހަމަ ރަނގަޅު މޯގޭޖެއް ކަމަށް އެބަ ގަބޫލު ކުރެވޭ. ގާނޫނީ ގޮތުން އެ މޯގޭޖަކީ އެކްޓް ކުރެވޭނެ މޯގޭޖެއް ކަމަށް ގަބޫލު ކުރެވޭ. ވީމަ މި ފޮރެންސިކް ހެދުމުގެ ބޭނުމެއް މި މައްސަލަޔަކާ ގުޅުމެއް ނެތް ކަމަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތުން ސާފުކޮށްލަދޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން ނޫން، މި އިބްރާހިމް ޚަލީލްގެ ފަރާތުން. އިނގޭތޯ؟ އަމުރަށް އެދުނު ފަރާތުން ސާފުކޮށްލަދޭ ބައްލަވާ. މައިގަނޑު ގޮތެއްގަ ދެންމެ އެ ދެއްކި ވާހަކަތަކުން ފާހަގަކުރެވުނީ މި މޯގޭޖް ކުރެވުނު ގޮތާ ގުޅޭ ގޮތުން، މޯގޭޖާ ގުޅޭ ގޮތުން ސުވާލު އުފައްދާފަ ވާހަކަފުޅު ދެއްކެވި. އޭގެ ތެރޭގަ މި މޯގޭޖް އެގްރީމަންޓުގަ ސޮއި ކުރެވުނު އިރު އޭގަ އޮތީ ކޯޗެއް ކަމެއް ނޭނގޭ ކަމަށް، އެއީ ސޮއި ކުރެވެނީ ކޯޗެއްގެ ކަމެއް، އިނގިރޭސިން އޮތް ލިޔުމެއް ކަމަށް. އެ ބާވަތުގެ ވާހަކަތަކެއް މައިގަނޑު ގޮތެއްގަ. ދެން ސިވިލް ކޯޓުގަ ރަޖިސްޓްރީ ކުރެވޭ މޯގޭޖް އެގްރީމަންޓްތަކާ ގުޅޭ ގޮތުން، އޭގެ ސައްހަކަމާ ގުޅޭ ގޮތުން ޗެލެންޖުކޮށް، ބައިވަރު ގަޒިއްޔާތަކެއް ހައިކޯޓުން ވެސް ނިމިއްޖެ. އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ވެސް އެބަހުރި ނިންމަވާފަ. އޭގެ އުސޫލުތަކެއް ހަމަތަކެއް މި ކަނޑައަޅުއްވާފަ. އޭގަ މި ރަހުނު ކުރުމާ ބެހޭ މި ގާނޫނުގެ ދަށުން ވެސް އެ މާނަކުރަން ޖެހޭ ގޮތް ތަފްސީލް ދެއްވާފަ އެބަހުރި. އެހެންމަ މިކަންކަމުގެ އަލީގަ މިހާރު ތި ނަންގަވާ ނުކުތާއަކީ އެއީ މި މައްސަލާގެ މައުޟޫއަށް އަސަރު ނުކުރާ ވަރުގެ ނުކުތާއެއް ކަމުގަ ވަންޏާމު، މި ޕްރޮސީޖާ މިހާރު ތި އެދިފަވާ ސޮޔާ ފިންގަޕްރިންޓް ތަހްލީލު ކުރުމުގެ ޕްރޮސީޖާ ގެންދަން ޖެހޭ ހާލަތެއް މީގަ އެބައޮތްތޯއޭ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އެ ބަދަލު ފޯމުތަކުގެ ސައްހަކަން ކަށަވަރު ކުރަން ޖެހޭ ހާލަތެއް ނުވަތަ ބަދަލު ފޯމުތައް ދިވެހިރާއްޖޭގެ ސިވިލް ކޯޓަށް ބައްލަވައިގަންނަވައިގެން މައްސަލަ ކުރިއަށް ގެންދިޔަ ގޮސް ހުކުމެއް މިހާރު އޮތްކަމަށްވާތީވެ، އެ ހުކުމް ބަދަލު ކުރާ ނަމަ، އެ ޕްރޮސީޖުރަލީ ސިވިލް ކޯޓުގަ ހިނގާފަ ހުރި ކަންކަމަށް ވެސް އަޅުމެން އަސްލުގަ މި ޗެލެންޖް ކުރަން ބޭނުން ވާތީވެ އައިސް އެކީގަ އިސްތިއުނާފީ ޖަވާބު އިބްރާހިމް ހަލީލްގެ މިހާރު ފަރާތުން މައިގަނޑު ޗެލެންޖެއް ގޮތުގަ ފާހަގަކުރެވި މިދެންނެވި ކަންތަކެއް ނޫންތޯ؟ މި އެގްރިމެންޓަކީ ކޯޗެއްކަން ނޭނގޭ ކަމާ، އެކަމުގެ މައްޗަށް ދެއްތޯ؟ މި ފައިސާ ދައްކާ ހަލާސްކޮށްފަވާ އެއްޗެއް ކަމަކަށް ނޫނީ އެހެން އޭންގަލަކުން ނުކުތާތަކެއް ނެންގެވީކީއެއް ނޫން. ނަންގަވާފަވަނީ މި މޯގޭޖް އެގްރިމެންޓްތަކުގެ ސޮއިކުރިއިރުގަ މި މޯގޭޖް އެގްރިމެންޓްތަކަކީ މި ކޯޗެއްކަމެއް ނޭނގޭ ކަމުގެ މައްޗަށް މައިގަނޑުކޮށް ވާހަކަ ދައްކާފަވަނީ. މިކަމުގެ މައްޗަށް މަތީ ކޯޓުތަކުން ގަޒިއްޔާތަކެއް ނިމި އުސޫލުތަކެއް ކަނޑައެޅިފަ ހުރި ކަންތައްތަކެއް މި ކަންކަމަކީ. އެހެންމަ މިކަންކަމުގެ އަލީގަ މައްސަލާގެ މައުޟޫއަށް ބަދަލެއް ނާންނަ ކަމުގަ ވަންޏާމު، އިނގޭތޯ ބަހުސްގެ ބޭނުމަށް ނާންނަނީ ކަމަށް ބަލާ ކަމުގަ ވަންޏާމު. ދެން ކޮބާތޯ މި ޕްރޮސީޖާތައް ގެންދިއުމުގެ ހައިސިއްޔަތެއް އެބައޮތްތޯއޭ؟ މި ޕްރޮސީޖާތަކެއް މި ދެންނެވި އެދިވަޑައިގެންފަވަނީ ސޮޔާ ފިންގަޕްރިންޓް ތަހުލީލު ކޮށްދޭން. އެއީ އަސްލު ސުވާލަކީ. އިނގޭތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، ހަމައެކަނި އެ އާގިއުމަންޓެއް ނޫން އަޅުމެން އިސްތިއުނާފީ ޖަވާބުގަ ނަގާފަ އޮންނާނީކީ. އަޅުގަނޑު ދެންމެ ހުލާސާކޮށް ދަންނަވާލުމުގެ ގޮތުން ހަމައެކަނި އެ އާގިއުމަންޓް، އެ އެގްރީމަންޓްތަކުގަ ސޮއިކުރިއިރުވެސް ނޭނގޭކަން އެ ވާހަކަ ދައްކާފަ ވާނީ. އެހެންނަމަވެސް އިތުރު އެހެން އާގިއުމަންޓްތަކެއް ވެސް ހުންނާނެ އަޅުމެން އިސްތިއުނާފީ ޖަވާބުގަ ހުށަހަޅާފަ. އެއިން ކޮންމެ އެއްޗެއް ވަކިވަކިން ސާބިތު ކުރާ ކަމުގަ ވާނަމަވެސް މީގަ އެއްކޮށް މި އަންނަ މައްސަލަޔަކީ ސިވިލް ކޯޓުގަ ޖަވާބުދާރީ ވުމުގެ ފުރުސަތު ލިބުނުތޯ ނުވަތަ ނޫންތޯ. ޖަވާބުދާރީ ވުމުގެ ފުރުސަތު ލިބުނު ނަމަ، މި ހުރިހާ ވާހަކަތަކެއް އަޅުމެން ފަސްޓް އިންސްޓެންސްގަ ދައްކާނީ ސިވިލް ކޯޓުގައި. އެހެންވީމަ، އެކަން ޕްރޫވް ކުރުމަށްޓަކާ އަޅުމެން މި ދަންނަވަނީ މި ބަދަލު ފޯމުގެ ސައްހަކަން އެނގުން ވަރަށް މުހިއްމޭ. ސިވިލް ކޯޓުން އެއޮތީ ސައްހަ ކަމަށް ބައްލަވައި ގަންނަވާ މައްސަލަ ކުރިއަށް ގެންގޮސްދެއްވާ މި ހުކުމް ކުރައްވާފަ. އެހެން ކަމަށް ވާނަމަ، ދެން އޭތި ސްޓްރައިކް ޑައުން ކުރާނަމަ، އަޅުމެން ކޮންމެސް އެއްޗެއް އެބަ ބޭނުންވޭ. އެ ނިޔަތުގަ އަޅުމެން އަމުރަކަށް މި އެދެނީ. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އެ އޮން ދަ ފޭސް އޮފް އިޓް، އެ ޑޮކިއުމަންޓްތަކަކީ ރަނގަޅު ޑޮކިއުމަންޓްތަކެއް ކަމަށް ނޫން ކަމަށް ފޮރެންސިކް ތަހުލީލަކާ ނުލާ ނިންމެވޭ ކަމުގަ ވާނަމަ، އެގޮތަށް ވެސް އަޅުމެން ހުށަހަޅަން ކުރިއަށް ގެންދެވިދާނެ. އަޅުމެން ގަބޫލު ކުރަނީ، އަޅުމެން މީ އިބްރާހިމް ހަލީލްގެ ސޮޔެއް ނޫނޭ، އިނގިލީގެ ނިޝާނެއް ނޫނޭ ބުނާ ހިސާބުން އެކަން ސާބިތު ކުރަން ކޮންމެސް އެއްޗެއް އަޅުމެންގެ ފަރާތުން ހުށަހަޅަން ޖެހޭނެ ކަމަށް. އެ ހުށަހެޅެން އޮތް ގޮތަކީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އަމުރެއް ލިބިގެން ކަމުގަ ވާތީވެ މި އެގޮތަށް ޝަރީއަތުން ސުވާލެއް ކުރީމަ ސީދާ އެ ސުވާލަކަށް ޖަވާބު ދެއްވީމަ ރަނގަޅުވާނެ. އިނގޭތޯ؟ އެއީ އަޅުމެން ވެސް ވަރަށް އަދި ތިބޭފުޅުންނަށް ވެސް ވަރަށް އަގުހުރި ވަގުތު ދެއްތޯ މި ދަނީ. އެހެން ގަޒިޔާތަކަށް އަޅުމެން ވަގުތު ދޭންޖެހޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ސުވާލާ ގުޅިގެން ކޮބާތޯ ބޭންކުން ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ ސުވާލު ސާފު ވެއްޖެ ދެއްތޯ؟ ސާފު ނުވަންޏާ ވިދާޅުވާތާ އަޅުގަނޑު އަދި އެއްފަހަރު ކިޔާދޭން. އަދި އެއްފަހަރު ސުވާލު ވިދާޅުވެދެއްވާނަންތޯ ފަނޑިޔާރު؟ މިހާރު މި މޯގޭޖް ސޮއިކުރުވުނު ގޮތާ، މޯގޭޖް މި ސިވިލް ކޯޓުގަ ރަޖިސްޓްރީ ކުރުވުނު ގޮތާ، ގޮތުގަ މި ބައިވަރު ޗެލެންޖްތަކެއް އާދޭ. އިނގޭތޯ؟ ކޯޓުތަކަށް. ހައި ކޯޓުން ވެސް އަދި ސުޕްރީމް ކޯޓުން ވެސް އެބަހުރި މި އެގޮތަށް މި ދެންމެ ފާހަގަކުރެއްވި ފަދަ ޗެލެންޖްތަކަށް މި އުސޫލުތަކެއް ކަނޑައަޅުއްވާ ގޮތްތަކެއް ނިންމަވާފަ އެބަހުރި. އިނގޭތޯ؟ ބަހުސްގެ ބޭނުމަށް މިހާރު އެ ނަންގަވަން އުޅުއްވާ ނުކުތާގަ އިނގޭތޯ އިނގިރޭސި ނޭނގޭ ބޭފުޅެކޭ އެގޮތް އެއްޗެއް ނޭނގޭ ހަމަ ސޮއިކޮށްލީއޭ. އެ ބަހުސްގެ ބޭނުމަށް މި އެއީ މި ބަލައިގަނެވޭނެ ބަހުސަކަށް ނުވާކަމުގަ ވަންޏާމު. ދެން ކޮބައިތޯއޭ މިހާރު މި އެދިވަޑައިގެންފަ މިވާ ބަހުސް، އެދިވަޑައިގެންފަ މިވާ ތަހުގީގު. މި ފިންގަރ ޕްރިންޓާ ދެން މި ސޮއި އެނަލައިޒް ކުރަން ޕޮލިހަށް މި އަމުރުކޮށްދޭށޭ އެދިވަޑައިގެން. މި ޕްރޮސީޖާ ގެންދިޔުމުގެ އެއްވެސް ކަހަލަ ހައިސިއްޔަތެއް، އެއްވެސް ކަހަލަ ބޭނުމެއް އޮބެއްތޯއޭ އެހެންވާ ހާލަތުގަ. އިއްޒަތްތެރި ފަނޑިޔާރު، މިޒްނާ އެމްސީބީގެ ފަރާތުން 43 ވަނަ ގަޒިއްޔާ ގުޅިގެން ދަންނަވާލާނަން. އާދެ، އަޅުގަނޑުމެންގެ ކުޑަ ހުލާސާކޮށް ދަންނަވާލިއިރުވެސް ފާހަގަކޮށްލެވުނު މައިގަނޑު ނުކުތާއަކީ ހަމަ އިއްޒަތްތެރި ފަނޑިޔާރު ތި އެއްސެވި ސުވާލާ ގުޅިގެން ދަންނަވާން އޮތް އެއްޗެއް. އެއީ މި މައްސަލައިގަ މޯގޭޖް ވެފަ އޮތް ކަމަކަށެއް، އެ މޯގޭޖް އެގްރީމެންޓާ ގުޅިގެން ހުށަހަޅުއްވާފައި ކަންތައްތަކަކީ މައުޟޫޢީ ގޮތުން އަޅުގަނޑުމެން ހަމަ އިއްޒަތްތެރި ފަނޑިޔާރު ތި ފާހަގަކުރެއްވިހެން މަތީ ކޯޓުތަކުން ނިންމާފަ ހުރި ގޮތްތަކަށް އަޅުގަނޑުމެން ރިޢާޔަތް ކުރާނަން. އެ މައުޟޫޢީ ގޮތުން އެއަށް ޖަވާބުދާރީ ވާއިރު. ނަމަވެސް މިހާރު އެ ހުށަހަޅުއްވާފަ އެ ވަގުތީ އަމުރު އަދި ތަކުރާރުކޮށް އަޅުގަނޑު ދަންނަވާނަން ވަގުތީ އަމުރެއް ގޮތަކަށް ހުށަހެޅޭނެ އަމުރެއް ނޫން އެއީކީ. އެ އަމުރަކަށް އެދިވަޑައިގަންނަވާ ކަމަށް ވަންޏާ އަމުރަކަށް އެދިވަޑައިގަންނަވާނެ. ވަގުތީ އަމުރަކީ ޓެމްޕަރަރީ ސޮލިއުޝަނެއް. ނަމަވެސް، މި އަމުރަކަށް އެދިވަޑައިގެންފައި އަމުރެއް ކަމަށް ބަލައިގެން ނަމަވެސް، އެ އަމުރަކީ އެބޭފުޅުންގެ އެ ހުށަހަޅުއްވާ ދިފާޢުގަ ދައްކަވާފަ ހުރި ވާހަކަތަކާ ގުޅުންހުރި ކަމެއް ނޫން. ވީމަ މީގެން ސާބިތުވާ ކަމަކީ މައްސަލަޔާ ގުޅުންހުރި ކަމެއް ކަމަކަށް އަޅުގަނޑުމެން ނުދެކެން. ޝުކުރިއްޔާ. އެއްވެސް އިތުރު ފަރާތުން އެބައޮތްތޯ ޖަވާބެއް ދެއްވަން ވާހަކަފުޅެއް ދައްކަވަން ބޭނުންފުޅުވަންޏާ އެ ފުރުސަތު އަރުވަން އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ފަނޑިޔާރު ކުރެއްވި ސުވާލާ އަދި އޭގެ އިތުރަށް 43 ވަނަ ގަޒިއްޔާގަ ގުޅިގެން ވަކީލް ފާހަގަކުރެއްވި ކަމަކާ ގުޅިގެން އަޅުގަނޑު ޖަވާބު ދެއްވާނެ. އެކަމެއް ގޮތުން މި އެ ފާހަގަކުރައްވަނީ މި ރަހުނުގެ އެއްބަސްވުންތައް އެ ސައްހަ އެއްބަސްވުމެކޭ ރަހުނު މިއޮތީ މި ޕަރފެކްޓް ކޮށޭ ރަނގަޅަށޭ މިއޮތީ މިކަންތައް. އެހެންނަމަވެސް މުޅި އިސްތިއުނާފް މައުޟޫޢު އިސްތިއުނާފްގެ ޗެލެންޖް މިއޮތީ އިބްރާހިމް ހަލީލަށް އެ ރަހުނު ކުރުމުގެ ހައްގު ލިބިގެން ވޭތޯ، ބިމާ ބެހޭ ގާނޫނުގެ 37 ވަނަ މާއްދާގެ ދަށުން ރަހުނު އެއްބަސްވުމުގެ ސޮއިކުރުމުގެ ހައިސިއްޔަތު އެބައޮތްތޯ، އަދި އެއީ އެއް ސުވާލު. ދެވަނަ މިއޮތީ ރަހުނު ސާބިތު ކުރި ގަޒިއްޔާގަ އެފަރާތަށް ގޮސް އެކަމަށް އިއުތިރާފް ވުމުގެ ހައިސިއްޔަތު ވެސް އެބަ އޮތްތޯ؟ އެ ކެޕޭސިޓީއާ މެދު ސުވާލު އޮވޭ. ގޭގެ އޯނަރސްއަކީ އަޅުގަނޑުމެން ހުށަހަޅާފަ ހުރި ކިތާބީ ހެކިން އެބަ ފެނޭ ޓައިޓަލް ޑީޑް. އެ ރަޖިސްޓްރީތަކުން އެބަ ފެނޭ ގޭގެ އޯނަރސްއަކީ މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ ފަރާތްތަކަށް. އެހެންވެ އަޅުގަނޑުމެންގެ ޗެލެންޖަކީ މި މޯގޭޖް އެގްރިމެންޓްގެ އެ ސޮއިކުރުމުގެ ކެޕޭސިޓީ އެ ފުރަތަމަ ކަމަކަށް އެ ފަރާތުގެ ނެތޭ. ދެވަނައަށް މިއަންނަ ކަމަކީ އިބްރާހިމް ހަލީލަށް ސިވިލް ކޯޓަށް ހާޒިރުވެ، ބަހުސްގެ ބޭނުމަށް އެ ފަރާތުން ހާޒިރު ވީ ނަމަވެސް އެ ފަރާތުގެ ކެޕޭސިޓީ ނެތޭ. އަދި އޭގެ އިތުރަށް އިބްރާހިމް ހަލީލްގެ ފަރާތުން މި ފާހަގަ ކުރައްވަނީ އެ ފަރާތުން ހާޒިރުވެފައެއް ނުވާނެ، އެ ފަރާތުގެ ބަދަލު މި ފޯމްތަކެއް ވެސް ނޫނޭ މި. އެހެންވެ، އެ ހާލަތަށް އަޅުގަނޑުމެން ގަބޫލުކުރާ އެއް ކަމަކީ މި ހުށަހަޅާފައި އަމުރު ނެރުމަކީ އޭގަ މުހިއްމު ކަމެއްކަން އެކަން ދެނެގަތުމަށްޓަކާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ޓައިޓަލް ޑީޑްގެ ވާހަކަ ދެއްކެވީމަ ކޮންއިރަކުތޯ މޯގޭޖް ކުރެވުނީ؟ ފަނޑިޔާރު، އަދި އެއްފަހަރު ސުވާލު. މި މޯގޭޖް އެގްރިމެންޓްތަކު ސޮއިކުރެވުނީ ކޮން އަހަރެއްގަތޯ؟ 2011 ވަނަ އަހަރުގެ ދެ އެއްބަސްވުމުގަ އަދި އެއަށްފަހު 2013 ވަނަ އަހަރުގެ. އާދެ، 2011ގެ، 2013ގެ. އާދެ. މި ޓައިޓަލް އިބްރާހިމް ޚަލީލުގެ ނަމުން މި ދެން ދެ ކުއްޖެއްގެ ނަމަށް ދެއްތޯ މި ބަދަލުވީ؟ އުޒައިލު ޚަލީލާ ޒަހްމަތު ޚަލީލުގެ ނަމަށް ބަދަލު ކުރެވުނީ ކޮން އަހަރެއްގަތޯ؟ ކޮން އަހަރެއް، ކޮން ތާރީޚެއްގަތޯ؟ އާދެ، އެއީ 27 ފެބްރުއަރީ 2017ތޯ؟ މާފު ކުރެއްވޭތޯ؟ ރަޖިސްޓްރީ ބައްލަވާލައްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. 27 ފެބްރުއަރީ 2017. އާދެ. 27 ފެބްރުއަރީ 2017އާ ހަމަޔަށް ޓައިޓަލް އޮތީ އިބްރާހިމް ޚަލީލު ނަމުގަ. އިބްރާހިމް ޚަލީލު ނަމުގަ ޓައިޓަލް އޮއްވައެއް ނޫންތޯ 2011ގަ 2013ގަ ރަހުނު ރަޖިސްޓްރީ ކޮށްފަ މިއޮތީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިހާރު އެއްކަމަކަށް މި ސިވިލް ކޯޓްގެ، މާފުކުރައްވާތި، އޭރުގެ މަދަނީ ކޯޓްގެ 2087 އެމްސީ 2002 ވަނަ ގަޒިޔާ މިވަނީ ހިބަ ކުރެވިފަ. އެ ހިބާގެ މައްޗަށް ރަޖިސްޓްރީ ނަހައްދަމެއް ނޫންތޯ؟ އެ ހިބާގެ ގަޒިޔާ އޮތީ ނޫންތޯ ބާއްވާފަ؟ އާދެ. ދެން އެހެން ނޫންތޯ؟ އާދެ، އާދެ. ބާއްވާފަ. ދެން މި ރަހުނުތައް ރަޖިސްޓްރީކޮށް، އޭގެ މާ ފަހުން 2017ގެ ނޫންތޯ މިއޮތީ ރަޖިސްޓްރީ ހައްދާފަ؟ 2017 އަދި 2018ގަ ދެ ރަޖިސްޓްރީ އެބަ އުޅޭ. ދެން މި ދައްކަނީ މި ލޯނުގެ ތަކުގެ މި ލަވްލީ ގާޑަންގެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ އާދެ. އެހެން ލަވްލީ ގާޑަންގެ ރަޖިސްޓްރީ އުޒައިލު ޚަލީލު އަދި ޒަހްމަތު ޚަލީލު ނަމަށް ބަދަލުކޮށްފަ ވަނީ 27 ފެބްރުއަރީ 2017ގަ ނޫންތޯ؟ އާދެ. އޭގެ ކުރިން ރަޖިސްޓްރީ އޮތީ އިބްރާހިމް ޚަލީލުގެ ނަމުގަ ނޫންތޯ އޮތީ؟ އަދި 2011ގަ އަދި 2013ގަ މި ރަޖިސްޓްރީތަކަށް ބިނާކޮށް، މި ލޯނުތަކުގެ މޯގޭޖް އެގްރިމެންޓް ސައިންކޮށް، މޯގޭޖް ކޮށްފަ ނޫންތޯ މިވަނީ؟ މޯގޭޖް ރަޖިސްޓްރީ ކޮށްފަ ނޫންތޯ މިވަނީ ސިވިލް ކޯޓުގަ؟ އާދެ. އާދެ، އިށީނދެ. އިއްޒަތްތެރި ފަނޑިޔާރު، އެއާ ގުޅިގެން އަޅުގަނޑު އެއްޗެއް ފާހަގަކޮށްލަންތަ؟ އާދެ، އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު ތި ފާހަގަކުރެއްވި ގޮތަށް ޓައިޓަލް ޑީޑްތައް މިހިރީ. އެހެން ނަމަވެސް، ދެން އޭގަ އަޅުގަނޑުމެން ރިއާޔަތް މިކުރަން ޖެހޭ ކަމަކީ، ބިމާ ބެހޭ ގާނޫނުގެ ދަށުން ރަޖިސްޓްރީ ހެއްދުމުގެ ހަގީގަތުގަ ވެސް ގާނޫނީ ޒިންމާއެއް އެބަ އޮތްތޯ. އެއަށް އަޅުގަނޑުމެން ރިފަރ މި ކުރަން ޖެހެނީ ބިމާ ބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާއަށް. 21 ވަނަ މާއްދާއަށް ބަލާފި ކަމަށް ވާނަމަ، މި އޮބައި ވަރަށް ސާފުކޮށް، އޮބްލިގޭޝަނެއް އޮބެއްތޯ މިލްކުވެރިކަން ނުވަތަ ހިބައިން ލިބުމުން ރަޖިސްޓްރީ ހެއްދުމުގެ. މީގެ މައުޟޫޢަށް ދާއިރުގަ އެބަ ދާނެ. ފަނޑިޔާރު އެ ސުވާލު ކުރެއްވީމަ. އެހެން. ދެން މި ތި ވާހަކަ ގެންނެވި ގޮތުން އޮޅުންތަކެއް އަރާތީ އެހެންވެގެން އަޅުގަނޑު އެކަން އިތުރަށް ސާފުކޮށްލީ. އިނގޭތޯ؟ އާދެ. އާދެ. މި ފަހު ފުރުސަތު އަރުވަމުން ގެންދަވަނިކޮށް ފަނޑިޔާރު އިތުރަށް ކަމެއް ވާހަކައިގެ ތެރެއިން ސާފުކުރައްވަން ބޭނުންފުޅު ވީމަ އެ ފުރުސަތު މި އެރުވީ. މި ބޭންކުގެ ފަރާތުން އިޝާރާތެއް ކުރައްވާތީ އަޅުގަނޑަށް އިނގޭ އަނެއްކާވެސް މި އިތުރު ވާހަކަތަކެއް ދެކެވިއްޖެ ހަމަ ކޮންމެ ފަރާތަކުން ވެސް މިއާ ގުޅިގެން އެއްޗެއް ވިދާޅުވާން ބޭނުންފުޅު ވާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ ދެން އަޅުގަނޑު ވާގިކީ މިދި ވާހަކަތަކާ ގުޅިގެން ހަމަ އެންމެ ފަހު ފުރުސަތެއް ކަމަށް ބަލާފަ އަޅުގަނޑު ހަމަ ހުރިހާ ފަރާތަކަށް އަލުން ފުރުސަތެއް އަރުވާފަ މި ނިންމާލަން ކަމަށް މި ގަސްތު ކުރަނީ. އިނގޭތޯ ހަމަ ކުރީގަސް ގެންދިޔަ ތަރުތީބުން އަޅުގަނޑު ގެންދާނަން ފުރުސަތެއް އަރުވަމުން. އެއީ އަމުރަށް އެދިވަޑައިގެންނެވި ފަރާތެއް. އެއީ މި ދެން އަހަރު ދެކެވިއްޖެ ފުދޭވަރަކަށް ވާހަކަތަކެއް އިތުރު ކަންތައްތަކަކާ ގުޅޭގޮތުން ފަނޑިޔާރު ސާފުކުރަން ބޭނުންވި ކަންތައްތަކާ ގުޅިގެން. އެހެންމާ ކުރީގަސް ގެންދިޔަ ތަރުތީބުން އަޅުގަނޑު ހަމަ ކުރު ފުރުސަތަކަށް އަރުވާފަ މި އަޑުއެހުންތައް ނިންމާލަން ކަމަށް. އިނގޭތޯ ހަމަ އަމުރަށް އެދިވަޑައިގެންނެވި ފަރާތަށް އަޅުގަނޑު ހަމަ ކުރު ފުރުސަތެއް އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަމުރަށް އެދޭ ފަރާތުން އެދެނީ އަޅުމެން ހުށަހަޅާފައިވާ ފޯމުގައި ވާ އެންމެހާ ކަންކަމަށް ރިއާޔަތް ކޮށްދެއްވާ. މި އަމުރަކީ ނެރުން ވަރަށް މުހިއްމު، މި ގަޒިއްޔާއަށް ރެލެވަންޓް އަމުރަކަށް ވާތީވެ މި އަމުރު ނެރެދެއްވުމަށް އަޅުމެން އެދިފައިވާ ގޮތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ބޭންކުގެ ފަރާތުން 41، 42 ނަންބަރު ގަޒިއްޔާ ގުޅޭގޮތުން. ދެވަނަ ނަންބަރު ގަޒިއްޔާ ގޮތުން ވާހަކަ ދައްކަން ފާތިމަތު ޒުހުރާ. އަޅުމެން އިތުރު ކަމެއް ފާހަގަކުރާކަށް ނެތް، މި ކުރިން ދައްކާފަ ހުރި ވާހަކަތައް ހަމަ ތަކުރާރު ކޮށްލާނަން. ޝުކުރިއްޔާ. 43 ވަނަ ގަޒިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. 43 ވަނަ ގަޒިއްޔާގަ އެމްސީބީގެ ގާނޫނީ ވަކީލުގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިޒްނާ. އަޅުގަނޑު އިތުރު ކަމެއް ފާހަގަކޮށްލާކަށް ނެތް. އަޅުގަނޑު ދެންމެ އިޝާރާތްކޮށްލީ އަޅުގަނޑު 10 ގަޑި ބައިގަ އަޑުއެހުމެއް އޮތީމަ އެ ވާހަކަ ދަންނަވާލަން ވެގެން ކޯޓަށް ދަންނަވާލަން އުޅެނީ ލަސްވާ ވާހަކަ. ނަމަވެސް ވީ އެންމެ އަވަހަކަށް ނިންމާލުމަށް. ޝުކުރިއްޔާ. ގަޒިއްޔާ އިސްތިއުނާފް ކުރި ފަރާތަކުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މީގެ ކުރިން އަޅުގަނޑުމެން ހުށަހަޅާފައި ހުރި ކަންކަމަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެން އަދި އެދެނީ އިސްތިއުނާފް ރައްދުވާ އިބްރާހިމް ހަލީލް ނެރެދިނުމަށް އެދިފައިވާ އަމުރު ނެރެދިނުން. ޝުކުރިއްޔާ. މިއަދު މިހިސާބުން އަޅުމެން މި އަޑުއެހުންތައް ނިންމާލާނަން. މި އަމުރާ ގުޅޭގޮތުން ކޯޓުން ނިންމާ ގޮތެއް އަޅުމެން ފަހުން ހުރިހާ ފަރާތްތަކަށް ވެސް އަންގާނަން. ދެން ކުރިއަށް އޮންނަ މަޖިލީހުގެ އިރާދަކުރެއްވިއްޔާ އޮންނާނެ މި މައްސަލައިގަ މި މައުޟޫޢީ ގޮތުން ކުރިއަށް ގެންދިއުން. ދެން އަޅުމެންގެ ރިކޯޑްސްތަކުން ދައްކާ ގޮތުން ވެއްޖެ އިސްތިއުނާފީ ނުކުތާތައް މިހާރު މިވަނީ ހުށަހެޅިފަ. އެހެންވީމަ ޖަވާބުދާރީވުން ކުރިއަށް ގެންދާނެ އެ ދުވަހުގެ މަޖިލީހުގެ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ މިހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް.